Okay. Chân dương bỏ anh miền mì riết dương một copy vô móc miền pi nhóm miền lép hay nâng slide chân dương pi nâng cứ đa tìm miền chân dương ai copy móc vô flat là mùi ai copy dạy miền flat pi bay của bạn móc và dương đại sa phụ dương tha thư du phải chụp lệ chân trong là thư làm nâng là bài dương mưa mùi hai trăm dương thư ta ok là nhóm số là mỗi cứ OSTS integrated design integrated mình mà cứ combine nhân hoa này chờ integration challenge nó cứ việc combine nhân hoa hiện trở nào không vui đang bị switching ok chân như mưa không làm đi chân viên IP version 4 and IP version 6 hay dùng biến router mùi pi bay chẳng phải chẳng phải dùng router mùi nhiệt hay là router thẳng nhiệt ok lâu dùng bờ của chân IP ở đây ở dùng chết sổ lại nè và play được lực lượng quỳnh ok chẳng nó không làm ní kì thà dùng riêng bà bà packet tracer xâm rạp thì simulator hay dùng bra nó không nick dùng thư chỉ mùi nâng OSPS network ok lâu nick chỉ IP address chẳng phải chỉ kia xa nhau dùng ở hơi được gần đây mà chẳng lâu dùng cùng tên mưu viết dùng bự cùng non không làm instant thì ở thời kỳ kỳ thay your business has just extend with into a different town and needs to extend its present across the internet you are tasked with the completing upgrade to the enterprise network hay chẳng kể tha trong phần bằng dưỡng cứ chấp đáp extend để đi còn xe bí tiết which include your stack and IP version 5 thì dịch dân ca nghe bằng dưỡng cứ upgrade network đòi miền tiền IP version 4 and IP version 6 thì mà giả score kia sẽ cái your stack ok chẳng your stack cứ chỉ technology được cả thơm mũi để kia bà sẵn đạp sẵn qua thả network chứ cứ run IP version 4 hoặc version 6 hoặc chứ nó không interface router mũi miễn IP version 4 hoặc IP version 6 hoặc IP version 6 nó không sọc mẹ cái thứ hai này và không sọc mẹ IP thì nó cứ read đi IP version 6 hoặc còn đây dòng khăn cứ user ở tên miễn request ra rồi IP thì nó cứ IP version 6 cái thứ hai ở hai đại ở hai network nhóm cứ IP version 6 cứ the native ở hay khán đó là user phía nào cứ chọn IP version 6 rồi dân số phía lựa internet ở kia chẳng khi số kì bà dân dân lựa chia lực nạn hạ interconnector thì tính tham sống mê rồi mê anh ấy chính đọc miền IP version 4 version 6 kìa chẳng kì miền IP luôn ai nhảy chẳng kì dân kì ra L2 network kì chôn bà dân kì L2 to thì ok chẳng là không làm ní kì thà tì mùi all those not required okay they cannot require adding the additional labeling to the topology have may have you as your proceed chứ mình tha label là lưu bởi dương nâng cư bởi sao này dương add có vì ai chui bởi dương bàn đây tại vì chứ đó nó không nói kì thứ hai thì add hai vậy buổi tiết không nói bởi dương nâng cư bởi dương trong lọc cho device dương nhiên password này kì password username ok anh cứ cái cái trật tự basic configuration device cái nghĩa của chúng cứ trong configuration device chẳng password hay chúng tôi nâng nét cứ chúng đặt ở đối nâng cái prap của chúng cái sensitive chẳng cái prap mấy cái thứ tạm kì chẳng cái nghĩa của chúng trong configure router lịch mũi nâng lịch buồn router mình nát lịch mũi lịch buồn điện đi nè đi nè cái nghĩa của chúng chẳng cái thà set up device name as in the address table okay chứng mơ được lựa trên cái set up đi use Cisco password are encrypt privilege mode anh ấy vậy các bạn kia đồng bài encrypt password được nó privilege mode okay in both screen ra Cisco hai em tiếp configure banner mode chỉ là chúng ta warm warm chứng banner mode sẽ ra nó phim nào okay phim cái login tới với số mình save nhưng mà hai mươi tiết cứ dùng IP version 4 và version 6
โอเคจังนักน้องอัตราที่บอกคือ assign หรือ interface assign the load link local address เช็คสกิล link local โอเคจังกูทอเอา copy router router อีกเป็น extension จังยังดัก link local ทางที่นะแต่ที่นอกก็มี link local จังปีนี้คือเวทีตรงได้ตาม link local ก็มันแต่กูทอยังจองเตะตรงเติมดีบายมือเตี้ยเลยลองการ router นี่จัง link local ละประมาณนี้ link local เตะตรงบ้านปีดีบายจบโอเคเรายังจับดำฟือจังจังเราตัวเล็กมุ้ยเนี่ย IP ปะเนะปะเนะจังเราดำมอดำฟีเราซาสกรีนย่อมไปตัวเป๊ะดำฟึดสกรีนย่อมทอมเองแต่เราซาย่อมยูริสลูตันตามอันนี้จังย่อมตัวโตโอเคเรายังลบโจมบางมือบางเนาะโอเคบางจังยังจับดำดำทีมุ้ยได้ IP ได้ฮอสแนมไฟ IP อัตราไหมเนี่ยจังเราซาปุยยังไอ้คือบันไดบ้านกับบ้านได้จังมือซอกกับบ้านได้โอเคจังคอนฟิกเกอร์เทอร์มินอลฮอสแนมฟีราเตอร์เล็กมุ้ยโอเคแล้วยังมีไอ้คลาสตรงนี้ยังอาจจะมีไอ้เตราเตอร์นี่คือไม่จำลองจังยังทีมุ้ยก็คอนฟิกเกอร์จีเล็กหนักค่ะแต่พรีลิงมอลจังพรีลิงมอลพาสเวิร์ดอีกพรีลิงมอลของคอนโซลเล็กนี่อ่ะไม่จีบรับยังพรีลิงมอลจังคอนโซลเราไม่ปรับพอไงจังหวะนี้ปรับตีแล้วยำโจลักน้องอินเดอร์บอลสกีเรตชมุนาซิสโกภายในตัวตีจึงโจเลยกี้อินเดอร์บอลแบนเดอร์มอดแบนเดอร์มอดแล้วก็ไอ้ปรับเบียวอนจังเซวอนตัวนั้นหรือไม่ยิงกระบอกสัญญาบนเหมือนสัญญาไอ้กับบ้านเนี่ยบอลโอเคจังบัตรสัญญาไอ้บัตรสัญญาหนึ่งเป่งภายในตัวตีคือกี่ออยยื่นจับดาวมาสร้าง IP address โอเคยังโจดอลยื่นให้เป็น IP address นี้ High Roll Interface on Linux Call วิ่งคือ FE 80จะมุ่ยแล้วยังโจคือ Interface ที่มุ่ยยังอันนี้อันเลือกคือมารวยเก้าปีปีคือสลามไฟบุ้นโอเคโจมันนี่ได้จะลาดง้อไงโอเคยัง Interface G zone le zone IP address dot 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 mùi ok cool diagram ok anh ấy cứ mà rồi copy vậy đấy diagram mà rồi copy nó sạch đòn hay IP và sức mà IP và sức điện lấy nhầm copy mà mất rồi và quay về IP và sức address ฮะจูลไฮมูดบัตลิงก์ละคอลอัตราคอมเพลตลิงก์ละคอลพ่องลิงก์ละคอลอัตราไอพีเวอร์ซันซิกอัตราจังเอฟอีแปดซับจุดมูดลิงก์ละคอลแล้วก็โอเคเนี่ยลิงก์ละคอลคือเอฟอีแปดซับจุดมูดโอเคตัวมันที่จะโจอินเทอร์เฟซเรียลโซนเลยโซนอินเทอร์เฟซเรียลโซนเลยโซนนั่นคือจะดีซีหรือดีทีสุดใดโอเคแล้วยำโจลกน้อง exit interface serial zone เลย zone เลย zone ให้ยังน่า IP address มั้ง IP address ดอปจุดมวยจุดมวยสลามันสลามโอเคดิขอบคุณจบ IP ในเน็ตสอบยังยำจะลองมือ interface serial zone เลยมวยจังอันนี้คือสลาประเภทบูนโอเคปีกำลังปีปีกำลังปีปีกำลังปีโซนโนสัตดอนไทยไอพีเวอร์ซิกอันแรกโอเคจังไอพีเวอร์ซิกคือเอฟอีโอโยยออโต้ออโต้ตีปีบอลมุ้ยจอยดีบีผมใบจอยเอลำหกบูนลำปีละหกบูนให้ดับไปลิงก์ลูกคอลอัตราคือ IP เวอร์ซันซิกอัตราบ้าน FE แปดซับจะมุ่ยไม่เกินลิงก์ลูกคอลอัตราดับได้แค่ไหนจังโอเคจ้าแล้วบริษัทเราเตอร์ปีเราเตอร์เอเราเตอร์ปีลิงก์ลูกคอลอัตราดับได้แค่ไหนบ้านเนี่ยบ้านอินเทอร์เฟซในโจทย์นี้ลิงก์ลูกคอลอัตราอะไรดับได้แค่ไหนบ้านเนี่ยก
còn một tên là không rao tới dưới interface đó nhưng ai đặt link call tầm mùi bạn tại sao link call vì ở trong interface hết và ai và sân viên này bơ và dưới khi trâu đặt khác call vì dưới link call ok là mùi tiền interface bấm đặt generate automatic FE bẹt sắp chết chết mà address bộ kì mùi nâng FE FF FE gần ta chạm ấy vì generate bị mà address dự chẳng mà dương trong sửu thay trong ban IP với IP lọc liên lọc hôn mùi đơn bây nghe sửu mới cứ dương cận rụt này còn đây thì chúng ta nhóm đề đặt đi bài nhóm đặt đề còn đi generate luôn này ok, là nhóm cho interface một tiết interface rìa xôn lơ xôn lơ xô lơ mùi IP address đọp chơi mùi chơi mùi hãy xa làm bản sắp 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 hả đi hạp ram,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  ok chân nổ sạch đón hay IP và thông tin address đi phần mùi chơi đi đi bằng bay chơi đi chơi mùi chơi chơi mùi là buồn liên lạc hoa tre IP và xích FP bát sao chơi chơi mùi liên lạc hoa thế xích interface real son lưu son lưu mùi lưu son IP address đọc chơi mùi chơi pram là sam sắp tiết đi hạ phi no, IP version 6 address ពី1 ចុច2 2 8ចុចអឺ2ចុចកឡំនេះហៅថាចុចទេកឡំ1 slash 9 link local ខ្ញុំចង់ទៅໄວតែ link local IP 6 FE 80ចុច1អាយ៉ា link local ត្រង់ no shutdown អូខេអញ្ចឹងអាប់អស់ហើយ so IP interface brief មើលមកអាប់អស់នេះនៅដនមួយមូលហេតុអីនេះអានេះនៅដនណាមើលមកមូលហេតុអីគេមើលរូបដនដន interface ណាមិញ interface មកក្រមកណាអញ្ចឹងអាច interface នឹងគឺជា DCE យកអាចសិត clock rate ដល់តែមួយសិនត្រូវអត់ interface ណាដន interface ឬ solo មួយអេ interface ដល់ណាអាប់ទៅអូខេអញ្ចឹងត្រូវយូរបន្តិច socontroller serial zone ឬ zone ឬ zone ឬ1យើងជា PCE clock rate គឺ setup ណែអូ auto set យើងទៀត so running clock rate set មានអត់អូខេអញ្ចឹង clock rate គឺ set ឲ្យអស់ហើយអញ្ចឹងវា app ឥឡូវចាំសួរមួយនេះ clock rate នេះស្អីគេនេះនៅក្នុង serial ហេតុអីត្រូវការ set clock rate ស្គាល់ពី clock rate ទេក្លោរ៉េតសំខាន់អត់ក្លោរ៉េតតម្លៃវាខ្ញុំកាលលេខដាក់64003ដើមពីខ្លះដាក់128003ដើមពីអានឹងនៅក្នុងវេនវារៀនទី1រៀនទី2យើងនឹងរៀនអានឹងប្រាប់នឹងអស់ក្លោរ៉េតសំខាន់ណាស់ក្លោរ៉េតនឹងក្លោរ៉េតគឺជា wire speed យើងដាក់ក្លោរ៉េតប្រមាណគឺខ្សែនឹងខ្សែបានប៉ុណ្ណឹងយើងដាក់10 64003ដើមនេះគឺខ្សែបាន64គីឡូទេខ្សែនឹងអញ្ចឹងខ្សែនឹងគឺខ្សែបាន64គីឡូបើយើងដាក់ clock rate 20000អញ្ចឹងគេថាយើង send បាន2មេអញ្ចឹង send នេះគឺ send បាន2មេអញ្ចឹង clock rate គឺសំខាន់គេហៅថា wire speed ពេលឡើយតទៀតតដាក់ IP ហើយហីលើ router លេខ1ឥឡូវ router លេខ4ម្ដងលេខ4គឺធ្វើដូចគ្នាអូខេឥឡូវខ្ញុំធ្វើដាក់លើ router លេខ4ម្ដងណាលេខ4អូខេអញ្ចឹងចូល router លេខ4មកអញ្ចឹង lab នេះគឺមិនមែនជាមេរៀនថ្មីទេគេហៅថាជា review lab ព្រោះខ្លាចយើងភ្លេចនៅក្នុង CCNA 2និង3អស់ទៅអញ្ចឹងដោយសារ CCNA 4យើងអត់រៀននៅនឹងទៀតទេអញ្ចឹងយើង review អោយអូខេអញ្ចឹងអស់ស្នាមគឺឲ្យគេអស់ form ណាពូលហេតុអីគេទីបាត្រូវការអស់ស្នាមជ្រោចំណាំម្នាក់ឧទាហរណ៍យើងមាន router
มารอยเราเต้าได้ชั่วเราเต้าได้ชั่วเราเต้าไปนะไอ้กี้ ISA SSA โอเคบอลเป็น host name generate key บอกไปนะโปร key นึง generate change host name โอเคแล้วยังนักน้องนี่ host name แล้วกี่ออยดัก in the world secret ช่วยกี้วอลสกีตดิสโก้ไฮเทอร์มาติคือยิงโจลตะน้องดาบแบนเดอร์มอดยิงดาบปีบอลไปเนี่ยปีบอลไฮเทอร์มาติได้ยึดจับดับไอพีไปเนี่ยอินเทอร์เฟซสี่อินเทอร์เฟซอีโซนหรือโซนไอพียันแร่ดาบเจ็ดดาบเจ็ดบูนเจ็ดมูยปีน้ำตาปีน้ำตาปีน้ำตาปีโซนโนสับดอน IP เวอร์ชันสิจัตเร่ปีบอลมวยจอยปีบีบบอยจอยมาเต็มเลยนะปีบีบบอยจอยเอพลัมบูนพลัมพลัมมวยละหกบูนไฮลิงล็อกคอลเยอะมากยังจะล็อกแต่ใบ IP ลิงลิงล็อกคอลเร่ FE แปดซับจอยจอยบูนลิงล็อกคอลเราสัตว์ดอนเดิมเดียงโจลเด็กน้องอินเทอร์เฟซเรียลโซนหรือโซนหรือมุ้ยไอพีเวอร์ชันสิจัตเร่ต่างไอพีเวอร์ชันบุญมองคลัมปีปีบุ๋มไปคลัมเอคลัมมาโรยโซนบ่อยคลัมปีลับหกบุญไอพีเวอร์ชันสิจัตเร่เอฟอีแปดซับพลัมพลัมบูนลิงล็อกคอลไอพีอัตเร่หกสิบบูนจอยมารอยใบจอยมาดับบอลจอยปีสลามันต้องเคยบูนเนี่ยสลามปีฮับปีจบสลามสามสับโนสับก่อนถ้าครั้งน้องฟังยังไม่สลามให้บูนโอเคไอพีก่อนเลยโอเคจัง IP อินเทอร์เฟซได้ហើយណាទៅលេខ4មើលអ៊ីនធឺហ្វេសយើងអាប់អស់ណាចូល IP អ៊ីនធឺហ្វេសព្រីបអាប់អត់មើលមែនដាក់ធំតិចអ៊ីនធឺហ្វេសព្រីបដោយសារខ្ញុំប្រើហ្វុនធំតិចអញ្ចឹងវាអាចដាច់ screen អញ្ចឹងដោយសារបើខ្ញុំប្រើតូចពេកយើងពិបាកមើលអញ្ចឹងយើងនៅមួយអូខេអាប់នេះក៏អាប់ដែរអញ្ចឹងអាប់ទាំងពីរហើយអូខេ IP អ៊ីនធឺហ្វេសគឺហើយបាន30ពន្ទុហើយចាំគិតជុកទៀតចូលទៀតគេថានៅ router លេខ4គឺខ្ញុំត្រូវការ configure អំបី remote ជា SSH អញ្ចឹងធ្វើម៉េចទី1គឺយើងបង្កើត set domain name as author រកទីក្រោយចឹងសិនយើងត្រូវទីក្រោយទៀតយើងប្រើស្អីគេ IP IP versus unique routing សម្រាប់ទេទៀតគេចឹងសម្រាប់ឲ្យ router យើងអាច in router IPv6 បានណាបើយើងអត់ in wall អានោះគឺ router មិនអាច router IPv6 clone interface មួយ interface មួយបានទេចាំ IPv6 របស់មិនអត់ in wall ផងអូខេអានេះគឺជា automatic វាមានអូខេឥឡូវ configure SSH នៅ router លេខ4 set domain name auth for domain name មួយទៀត domain name auth for ហ្នឹងឯងអរមែននៅ offer ណាអូខេអញ្ចឹងកន្លែងនេះ domain ហ្នឹងឈ្មោះ offer ដែរណាអូ offer set domain name offer ឥឡូវខ្ញុំសាក set ឥឡូវយើង30ឥឡូវខ្ញុំ set ផ្សេងបានទូអត់ចាំដាក់មួយណាដាក់ទៅលេខ4ហ្នឹង set domain name ឈ្មោះ offerIP domain name ละนี่ละ protocol ตามตัวอ่ะแล้วខ្ញុំลบจอนตัวไหนนี่เพียงញោមដែរ IP domain name offer ยังเซต domain name ชื่อ offer
ฉลองยืนโอเคแล้วยืนดูแมนนามพายตัวมันที่คืออยืนเช่นอะไรก็ยูสแนมนะยูสแนมไว้ช่วยแอดมินอินคริปพาสเวิร์ดซิสโก้ยูสแนมแอดมินซิเกรตซิสโก้ตัวมันที่ยืนจองเช่นอะไรคีย์บลูเอสเอจะกาคีย์ลงไปดีอินคริปไหมนะเจ็บกาคีย์ทำไมไปมาไหนกันคริปโตคีย์โอเอสเอเอสเอเดี๋ยวติ๊กก็ได้คีย์มันปีปอนแซมบอยปีปอนแซมบอยอะยะดีดูยูวอนทูรีเพลย์เดิมเยสให้ได้คีย์มันปีปอนแซมบอยโอเคให้ยึดอินบอลเอสเอเวอร์ชันมวยแล้วก็อินบอลเวอร์ชันทูออนall the divine line โอเคจังแล้วខ្ញុំដាក់ version 2 ទៅ ipsa version 2ឲ្យវាជួយតិចទៅមកទៀតគឺយើងចូលទៅក្នុង line divine របស់យើង config គឺ all the line divine to ussh login អញ្ចឹង line divine យើងមានប្រហែលនៅក្នុង router របស់យើងមានប្រហែលអញ្ចឹងទៅ router series របស់យើងគឺ series ឯគេចូល version versionបងយើងគឺ series rs version 15អញ្ចឹងប្រហែលជាបាន15ឡាយយើងចូល running មកឃើញឡាយបានឡាយរបស់យើងគឺពី0ដល់15អញ្ចឹងយើង16សិនអញ្ចឹងដាក់អស់ឡាយហ្នឹងគឺឲ្យទៅជា order line using local ហើយជាមួយនឹង sh only អញ្ចឹងយើងក៏ទីក៏ terminal ចូលឡាយ device 0ដល់15 login local ហើយtransport input sh យើងយក sh នេះអូខេចឹងហើយនៅ router លេខ4ទៅទៀតយក through sh ហើយតាម net អត់ចូលទេគឺបាន sh មួយគាត់ចង់តាម net ចូលវា refuse ទៅទៀត configure router for http serverអញ្ចឹង router for គឺ configure DHCP server អញ្ចឹងយើងត្រូវចេះ configure DHCP server មួយទៀត create the DHCP server pool ឈ្មោះ R4 អូខេអញ្ចឹង pool នេះឈ្មោះ R4 ទៀត assign an appropriate addressing information to the pool include IP នេះគឺ DNS អូខេអញ្ចឹង copy មួយ prevent address used by router from being distributed to end device អញ្ចឹងយើងត្រូវ IP ដែលយើងអាចតាមទៅលើ router ត្រូវកុំអោយបោះទៅឲ្យ client ណាធ្វើម៉េចគេថា prevent កុំអោយពេល HTTP IP router ជា default gateway របស់ client ណាអត់អោយបោះទៅ client ទេអញ្ចឹងយើងធ្វើតែ prevent បាន exclude ចេញណាអញ្ចឹង R4 នេះ IP នេះ 10.10.4.1 ជា LAN អូខេឥឡូវខ្ញុំចាប់ដើមធ្វើមក router លេខ4ទៀតធ្វើ DHCP ធ្វើម៉េចមកទៅណល IP DHCP pool ឈ្មោះថា R4 network របស់យើងហ្មង 10.10. ហ្មងមើលលើ 10.10.4.0 ហ្នឹងណា 4.0 ហើយតាមតែហ្មង 15.0 DNS server អញ្ចឹងគេប្រាប់យើងមិញហ្នឹងខ្ញុំកូពីហើយ default gateway វាហ្មង default router គឺ 10.10.4.1 តែប៉ុណ្្នឹងណាແລະទៀតអត់ exclude ធ្វើនៅនឹងនឹងឬចាញ់ក្រៅ exclude អូខេចាញ់ក្រៅសិនអញ្ចឹង IP DHCP exclude address អញ្ចឹង .10.4.1 exclude ចោលអូខេអញ្ចឹងយើងឲ្យ client នេះចាប់ IP បានអត់ឥឡូវទៅមើល client ណា client ណា client 2នេះមែនទេចាប់ IP មកបានណាហើយបាន IP ចាប់ពី2ទៅមួយប្រយុទ្ធ exclude ចោលហើយនេះមួយទៀតបាន IP ហើយឡើងឲ្យទៅទៀតអូខេនេះហើយមួយហើយ configure NAT នៅ router លេខ4អូខេឥឡូវចាប់ដាក់ NAT NAT អីគេ configure NAT and path on all four so that all devices
In on the land use IP address on the real zone zone ดูแต่ที่นั่นจึงได้ท้ายยิงประปรา IP public จะเกี่ยวสายจะอินเทอร์เฟซเรียลโซนโซนดังไปให้อันบอกไป IP นึงเติมนะเห็นจึงไปชื่อนั้นไอ้กี่ you a single statement in assembly like boy to define the address that will participate in NAT allow only the network dot จุด dot จุดบูนจุดโซนสำหรับเพจบูน address space จึงได้ท้าแนบเบิกดอปจุดดอปจุดบูนจุดโซนสลับไปบูนนี่คือไอออยเวียบอกแปรจนกราบา in the ball not and part using in the set list configure appropriate interface not inside and outside ยังไปคือนัดที่มุ้ยกับเซลลี่เซลลี่ว่าได้เลยมั้ยเลยมุ้ย permit network นะครับดอปจุดดอปจุดบูนจุดโซนไหมได้ไหมให้ยูประสานเป็นมาหรือประบาดคันมาบาร์ขัดมาคลาสไฟบุญมาโซนจิตโซนโซนเจจีอัปรามโอเคเราอยากจับดับพลายนาดยังไงท่าอัปพลายนาดใบออยเจนจัมอินเทอร์เฟซซีเรียลโซนหรือโซนหรือมุ้ยรูซีเรียลโซนหรือโซนหรือมุ้ยคือจีไอพีบอบเล็กรูโซไอพีอินเทอร์เฟซบริดโอเคจังเดียไอพีเนี่ยอยู่ไอพีนี่หนูใบบอบไรจังเจอไอพีหกบุญจุดโรยใบจุดดับเบอร์จุดปีจังไว้แต่ไอพีนาดอินไซซ์โอเคซ้อยิ่งใส่เกมใหม่ต่อ static recovery ลิยังจะโยนลิลิเล่นมาเล่นมวยให้แจ้งจำนะแจ้งจำ interface หรือกับ pool interface serial zone หรือ zone หรือมวยให้จำใบ input ball พาดยังประ p i t หรือกร้อย overload จำได้ครับ ip จะได้ไอ้บอกไป ip จำบุญจำบุญจำบุญนะเดี๋ยวมาติดยังจำดำประทาน interface นั้น inside interface นั้น outsideinterface ដែលមាន IP public គឺជា interface outside ណាអូខេអញ្ចឹង interface serial zone ឬ zone ឬ1នេះគឺជា outside interface G zone ឬ zone គឺជា inside អញ្ចឹងពេលទៅដល់អស់ហើយ interface serial zone ឬ zone ឬ1 IP NAT outside sit interface G zone ឬ zone IP NAT inside so IP NAT translation អត់ទៅមានណាបកប្រែទេយើងចាំយើងជាយាមពីទៅវិជ្ជាឥឡូវខ្ញុំសាក verify មើលខ្ញុំពីមក server នេះ269165442ខ្ញុំមានពីទៅ29165.44.2 destination hot unreachable ហើយយកតែមានរាវទៅព្រោះរាវទៅលេខ4ទៀតមានរាវណាតែទៅរាវតែខ្ញុំទៅចេញរួចមកដែរអាប់ស្ដាយរបស់វាជា IP public របស់ប្រែចេញក្រៅខាងនេះគឺជា private LAN អញ្ចឹងគឺ inside អូខេឥឡូវយើង device យកតែស្គាល់គ្នាដោយសារយើងអត់ធ្វើធ្វើ routing protocol អញ្ចឹងទៅទៀត NAT មួយហើយទៅទៀត configure path on off1 អូខេអញ្ចឹងដូចគ្នា off1use a single statement in assembly select មួយ to define address that will participate in NAT in NAT allow network only 10.10.0.16 ចឹង network 10.10.0.16គឺអាចបកប្រែចេញបានទាំងអស់បង្កើត pool ឬ router លេខ1 use all the four address in network 64.108.102.139.4/30 address ចឹងបង្កើត pool មួយសម្រាប់ប្រើទាំង4 IP address ក្នុង network នឹងទាំងអស់ចឹង IP address ក្នុង network នេះមានបាន IP 4 5 6 7ណា7 4 IP នេះគឺប្រើទាំងអស់អត់មានគិត broadcast network ID គឺអត់គិតទេគឺយកប្រើទាំងអស់ទៅទៀតអាសាញ address list 1 2 pool អូខេចឹងកើតទៅទៀតយើង apply វា pool ហើយ address address link នឹងចូលគ្នាមក configure interface not inside not outside អូខេឥឡូវចាប់ដើម copy IP នេះមួយបាទបាទចាំពេកโอเคแล้วยืมการแซลีมุ่ยลงไปลาวนาดคือนาดไอ้ยะพาสเวิร์ดเมื่อกี้ไปเกิดเท่านั้นละแซลีเล็กมุ่ยเพอร์มิทเน็ตเวิร์กมันดอปติดดอปติดโซนติดโซนสลับมุ่ยโซนโซนเจ็ดที่อัปรับที่อัปรับบางการพูดมุ่ยช่วยกี่ไหมพูดช่วยกี่ออฟวันเลยมือบริการพูดแนบพูดออฟวันพูดแนบออฟวันให้ start IP IP ประมาณไหมให้ตัดตอน NIP
็นนาทีเรานะเริ่มมองบุ้นปรามผมบุ้นบอลตอนบอลอะไรใครสามเน้นมาพี่มันเน้นมาปีกับปรามปีปรามปีปรามปีปีฮับปีเน้นปลาปลาสามสามนะจังเกิดพูลบอลมวยเติมมาติดเกิดพูลบอลฮะโยพูลนึงเซนลีนอ่ะพูลมาพลายมวยเตี๋ยใบคือนาเจนเตอร์จังเลยทารุ่นไอพีในน้องเน็ตเบิร์กเนี่ยจังบอกแปลแต่กระดาษคือวิปปะไอพีบูนเนี่ยใบบอกแปลเจนเตอร์ไอพีบูนาตั้งนี้โยไอพีหนึ่งเจนเตอร์นี่เนี่ยโปรไอพีนึงไอพียิงดีฟายในน้องแวนแวนคือปีอ้อยจากปีพอยน์โมเน็ตเบิร์กนั่นคือพอยน์มือยืนให้ยืนยืนอัดเดินทางเน็ตเบิร์กปลอดค้าหรือมาดีค้าให้เอาสตูปลอดค้าหรือก่อนในปลายยิงเด็กคือปอกอ้อยจากปลายอันยืนใบยืนโยต่าซ้ายยืนถึงไม่เอาเมียนไปหนาแบบน้องน้าเราไม่ไปหนานั่นไงนั่นโปรไอพีเยอะเมียนซ้ายหรืออินเฟรย์ไอพีนั่นคือยิงสำหรับนะออยที่พอยน์มือยืนไงโอเคจังยิงมวยทิศยิงอัพไลน์ดีไอทีนัดอินไซด์ซอฟลีเล่นมาเล่นมวยอินเทอร์เฟลพูลเลยนี่ทีมุ่งยิงประพูอินเทอร์เฟลแล้วยิงประพูพูลที่มวยกี้ออฟบอลหายยิงประอินบอลพาร์ติมาเนี่ยยังเทมไว้คือแทนพี่โอเวอร์โหลดไปก่อนโอเคแล้วยิงจับดำไอเดนติฟายอินเทอร์เฟลนัดอินไซด์อินเทอร์เฟลนัดเอาท์ไซด์ยังเทมไว้ดังเลยตัวเบอร์พอร์ตสวายพีเฟรดอินเทอร์เฟซนามีไอพีบอบลิกคือเอาสายอินเทอร์เฟซนามีไอพีไพรเวทคืออินสายยังอันนี้ทีโซนโซนไพรเวทหรือพับลิกอินสายจะอันนี้ไพรเวทหรือพับลิกพับลิกนี่เอาสายอย่าปีกรอบนี่คืออินสายยังอีซีอีซีเลยอินเทอร์เฟซทีโซนหรือโซนไอพีนัดอินหรือเอาสายอีซีอินเทอร์เฟซหรือโซนหรือโซนหรือโซนไอพีนัดอัพไซด์ซิดอินเฟสทีโซนหรือสันตุเรียโซนหรือโซนหรือมุ้ยไอพีนัดอินไซด์ซิดอินเฟสเรียโซนหรือมุ้ยหรือโซนไอพีนัดอินไซด์โอเคจังนาราเตอร์หลิงมุ้ยคือตายในวินาทีแล้วกิมินนาโรติดอนอันนี้ครั้งเลยที่เขาจะได้ยิงบิ๊กนัดแต่ยิงประพูลแล้วยิงเกินเกินที่สตาติกนัดมาดองราวเตอร์ลิงมุ้ยรีโมทอะเซสทูอินเทอร์เน็ตดอทเคพีเคกาพีเคพีกาอาร์สักทีเด้พีกาอาร์จังยิงอันอังเล็กคือพีเคเอไหมเนี่ยโอเคจังกีตาร์ using the static nutstatement to redirect role traffic on leg 80 để là xe một IP 2 nè cứ rôn một IP đọc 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 mỗi tiết role port bay ở 447 để xe một IP nè cứ rôn một port rôn một IP đọc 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 để là thương mạch chẳng ăn bên đây bác chôn móc anh có biến đi một tí chẳng dừng tổng đây chẳng có ta tích nát nó thế đấy chẳng ta tích nát IP nátอินไซด์ซอฟสติกเกี่ยวกับประลิติตสติกจังไอพียืงอินไซด์โลคอลมวยนะอินไซด์โลคอลอินไซด์โลคอลมวยนะแต่ไซยืงที่ยืงประจังบานพอดแปดซับเนี่ยยังยืงประปิดทีสีทองใบกับน็อตถักพอดเลยมาไปยืงกับประปิดทีสีออนไอกับน็อตพอดมาเนี่ยคือครับสติกไอพีมวยไอพีมวยยังยืงประทีสียังไอจุดหรือพอดยังไอพียังตอบจะตอบจะตอบจะตอบไหมเนี่ยแต่ก็ตอบต้องใช่ไหมโอเคตอบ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 เดี๋ยวมาเต้นพอลเล็กแมนพอลเล็กแปดสามอินไซด์ global อินไซด์ global มันไอพีพอลเล็กแต่กี่แต่ยืงบานในเจออินเทอร์เน็ตนั่นคือไอพีเนี่ยไทยพอลเล็กแมนพอลเล็กแปดสามไหมเนี่ยมวยเตี้ยพอเลยบุญแสบใบราวมอเนี่ยหมดไอพีนี่ได้โอเคเจ็คอีพีได้แกแต่พอได้ไลน์นี่ดำมาบุญบุญใบนี่บุญบุญใบโซไอพีนัดแทรนสเลชันนี่อันนี้คือแม่พอเยอะเนี่ยน้องสถิตินัดคือแม่แบบได้เป็นนัดตัวละยืนมีนทราฟิกยังมีเคย
ตาตินัดคือแม่ไปยึงจวบแต่มดองเท่เดเพจังนัดหาใหญ่หรือหาอย่าเราจับเดิมดีโฟราจับเดิมทูดีโฟรามดองเราเตอร์ลิมุยเราทูดีโฟรามุยเดี๋ยวกระปรานิครบไอพีนี่โอเคจังเราเตอร์ลิมุยคือทูดีโฟรามุยนี่กี้เพราะเราเตอร์ลิฟอสันโตเราเตอร์ลิบุนคือทูดีโฟราจังตามไอพีนี่ให้เราเตอร์ลิมุยทูดีโฟลไอพีเวอร์ชันซิกเราจะตามเพลย์เราเตอร์ลิมุยมันนะ IP version 4คือตามเลขครบ IP version 6ตาม PC interface ដល់ពេល IP router លេខ4ទាំង IP version 4ទាំង IP version 6តាម PC interface ទាំង2នេះខុសគ្នាបាច់ IP លេខ6 PC interface លេខ6គឺ IP របស់គេអាណៃបើយើង PC interface គឺ interface របស់យើងអូខេឥឡូវយើងចាប់ដើមធ្វើ speaker terminal IP រាវម៉ាត0.0.0.0.0.0.0ចេញតាមលេខ6เดี๋ยวติด IP เบอร์สิ่งสิ่งร้ายร้ายเพียงไม่ได้ IP สิ่งสิ่งดีโฟร้ายเท่าไหร่ระบบกระลำสลับจิตโซนดีโฟร้ายได้ซาโซนโซนต่างอ้อจึงโซนโซนต่างอ้อจึงไอคอมไพน์เบียร์เตอร์จีกิฮาวทาเซโร่คอมเพรสชันหนึ่งลิฟติ้งเซโร่ចឹងគឺយើងអាចទៅសេតតបកលំ2នឹងគឺសម្រាប់សេរ៉ូទាំងអស់ហើយមួយទៀតគឺអាខាងក្រោយនេះគឺសាប់ណេតមហាវីគឺម៉ាត់សាប់មហាវីគឺសេរ៉ូគឺជាទីពរាគឺសេរ៉ូ everything គឺចែកតាមស៊ីទៅពេលមួយណាសេរីសូលឬសូលឬសូលណា so ip ว่าសិនសិចដែរនេះគឺទីពរា so ip ដែរចឹង default គឺចេញតាមនេះ gateway online region ហេឥឡូវយើងប្រើទៅលេខ4ម្ដងដល់ទៅលេខ4គឺចេញតាម IP space ទាំងអស់ហើយណា speaker terminal IP router 0.0.0.0.0.0.0 serial 0ឬ0ឬ0ឬ1គឺថា default route without gateway if not a point to point interface may impact performance មានតែបែបទីថាបើសិនតែយើងគាត់ពេកគាត់ default rank ហើយ point to IC interface បើ interface នឹងមិនមែនជា point to point link គឺយើងអត់ដែរទេអាចមានបញ្ហាអញ្ចឹងដាច់ខាតគឺយើងត្រូវធ្វើជា point to point link អាចជា serial ឬក៏ PoE interface បើ ethernet គឺយើងជាធម្មតាគឺយើងប្រើ link hop អូខេមួយទៀត IP version 6ដែរចុចកលំ0តាម serial 0.0.1 អូខេអញ្ចឹង IP route យើងហើយឯងឥឡូវ serial របស់យើងជា point to point interface អត់ serial ជា point to point interface មែនទេព្រោះ serial មិនដែល connect ពី device ចូលក្នុង serial កន្លែងនេះមែនទេមិនដែលមានកន្លែងកណ្ដាលឬបំពេញ serial មួយទៀតទេមែនទេមានតែ router មួយ router មួយអញ្ចឹងបើសិនជា ethernet របស់យើងជា point to point អត់ ethernet ដាក់ switch កណ្ដាលហើយបំពេញឧបករណ៍គ្រប់កន្លែងអញ្ចឹងវាបើសិន internet គឺដាច់ខាតត្រូវឧទាហរណ៍យើងចង់ point router មួយណាគឺត្រូវ link hop ពីព្រោះក្នុងនោះវាប្រាប់ថា network វាមិនដឹង send តែមួយណាឯងបើ serial ដឹងតែ send ទៅតាមផ្លូវហ្នឹងគឺដឹងតែទៅដល់ destination នឹងតែម្ដងដល់ router មួយបើ broadcast គឺវាមិនដឹងតែ send តែមួយណាអញ្ចឹងធ្វើ default router ឬក៏ IP router អីគឺដាក់ link hop បើ serial គឺដាក់តាមចែងតាម serial ទៅបានអូខេឥឡូវរាវយើងហើយឯងឥឡូវចាប់ដើមធ្វើអីគេចាប់ដើមចូលដល់ OSPF routing អូខេ OSPF គេគេ configure OSPF នៅ router លេខ1ដែលមាន process ID លេខដែលមាន process ID គឺលេខ1 router របស់យើងគឺ configure area 0ហើយ advertise direct connected network do not include the link to internet ចឹង internet របស់ advertise ទេprevent routing update from being sent across the LAN interface អញ្ចឹងធ្វើម៉េចដើម្បី prevent routing send across LAN interface ពេលនេះ passive interface នៅក្នុងដូចជានៅក្នុង CCNA 3គេមានសំណួរទូមួយគេថាតើដើម្បីចង់ secure routing update របស់ OSPF យើងត្រូវធ្វើអីគេ
ทีมวยเทกิน้องกับร้อยกิท่าประอมิฟายมวยเทียกิท่าประพาซีวินเฟสแบบบริเวนแอปท้าทูแลนด์เป็นจำนวนหนึ่งอ่ะมวยเทียโปรเบเกตีโฟราวน้องโปรเบเกตีโฟราวในทำไมคือยังโยดีโฟราวไปเยอะนึกบอกออยดาวเตอร์จีนายเบอร์ไปเยอะเหมือนเนี้ยจังอยู่ไปกับมันอะไรกันเนี่ย default information originate เนี่ยโอเคแล้วยังจับดำฟื้นเราจะเล่นด้วยจะเล่นด้วยยังไปเกอว่าพอเล็กๆมากรองกรองไปกี่อันนี้เราเอายังได้ ID เราเจอ ID เราเจอ ID เดี๋ยวมันมุ่ยยังเกิดปรากฏการณ์ไปเกอร์เทอร์นอลเราเจอ OSPL เล็กมุ่ยจังยังจับแอร์ไทยเน็ตเวิร์กยังเพิ่มมาอีกแรงมีเน็ตเวิร์กมาเนี่ยตัวไอรันเดี๋ยวจะมีในเบิกมันบุบิบใบบุญก่อนแต่ยังจองแอร์ไทยในเบิกนะในเบิกแต่ในห้องแลนด์เนี่ยนะในเบิกอินเทอร์เน็ตก็อยู่แอร์ไทยอย่างจังอยู่ไปในเบิกดาบจิตดาบจิตมูจิตโซนโซนจิตโซนจิตโซนจิตใบอะไรมาโอ้ในเบิกดาบจิตดาบจิตมูจิตบุญโซนจิตโซนจิตโซนจิตใบอะไรโอ้อะเน็ตเวิร์กดาบจิตดาบจิตดาบจิตโซนสร้างมาสร้างมาไพ่บุ้ยมาใบรีสโรเนี่ยใบเตอร์ไพ่บุ้ยให้ยึงพาสซีฟอินเทอร์เฟสได้คอนเนคเตอร์แลนด์จังดาบพาสซีฟจีโซนเลยโซนให้เต็มที่โยดีโฟราบอทโอเคจังไว้มาอีกรีดิสทริบิวต์ดีโฟลดิสทริบิวต์ดีโฟลอาสตอสดีโฟลอินฟอร์เมชันออริจินเนทเฮ้ยจังไอพีเวอร์ชันโฟร์ยี่ปนังแล้วจะไอพีเวอร์ชันซิกดอกระเทกไอพีเวอร์ชันซิกคืออินวอลโอเอสพีเอสอารีเลยมวยได้ก็สมตัวอะไรเลยมวยไอดีเลยมวยให้ดาราตัวไอดีคือมวยเติมเต็ม prevent routing update from incident to the LAN complete any require IP versus in routing configuration อะไรเงี้ย complete ในแอร์ไทยแลนด์เหมือนนะ before information original นี่คือใบเดตเด็กเมียยังเต้โอเคแล้วยังจะวนมอสไปเกอร์เกิดเทอร์มินอลเราจะตัว IP เวอร์ชันซิกยูนิคัสเราทิ้งเต็มที่ IP เวอร์ชันซิกเราจะ OSPL เลยมุ้ยที่ไว้เน็ตเวิร์กหนึ่งอ่ะ IP เวอร์ชันซิกหนึ่งคอมมานด์เน็ตเวิร์กอ่ะมีอันเดียเราจะไอ้ดีมุ้ยสั่งเต็มที่ดึงโจลงในอินเทอร์เฟส G โซนหรือโซน IP เวอร์ชันซิก OSPL เลยมุ้ยเรียนโอติดอินเทอร์เฟสเรียลโซนเลยโซนเลยมุ้ยอาร์ทีเวอร์ซิกโอเอสพีเอสมุ้ยเรียลโรติดอินเทอร์เฟสเรียลโซนเลยมุ้ยเลยโซนอาร์ทีเวอร์ซิกโอเอสพีเอสมุ้ยเรียลโรให้ยังโจลมาลองที่ยังโจลอาร์ทีเวอร์ซิกราเตอร์โอเอสพีเอสเลยมุ้ยพาสซีฟจีโซนเลยโซนให้ยังมารีดิสทริบิวต์เอาสมทุกดีโฟลต์อินฟอร์เมชันออริจินัลด้วยนี่ฝ่ายเดียดจงผู้ยึดบัตรประจำตัวบัตรนาในขนองราวเตอร์เลยเราอยู่ในมือเนี่ยดีกว่าเนี่ย PC เลยมุ้ยอาศัย IP ให้ IP เป็นสิ่งออโต้โอเคอินเทอร์เน็ตยังยืนในมือเลยมันสิ้นเนี่ยมี IP เป็นสิ่งไหนเลยมุ้ยในมุ้ยในมุ้ยเนี่ยโอโต้ไฮคุณมวยโอเคแล้วนี่ยิงอินบอลยูนิคาร์ดติ้งนะไปเจอเทอร์มินอลไอพีเวอร์ชันซิกยูนิคาร์ดติ้งบอลไปพร้อมเจ้าหนี้คุณมวยบ้านโอโต้เนอะโอเคเจ้าหน้าไปโอโต้มอโอเคเจ้าตามโอโต้ได้ตามโอโต้ได้ตัวเวมโอโต้เวคเล็กตัวนั้นโอเคเจ้าบ้านไอพีอยู่ไฮ
เรายังบานบางจุกโอเคร้อยกิโลยังผู้ยังเมียนจงอลอัดเราเมียนจงอลบ้านน้องแล็บนี่คือเมียนดอกน้องไปเรียนบัวเนี่ยนะคือหลุมเล็บไปเรียนตีปีที่ไปจังคือจะเรียนหาใหญ่ขอบใจของไอ้เพลงโอเคอันนี้คือจราติดคืออ่ะราวสวิตชิ่งกับฟื้นราวทิ้งกับฟื้นให้มาค้าง IP เวอร์ชัน4มาค้าง IP เวอร์ชัน6อันนั้นคือจำลายติดโอเคเราตาเหยียบจับดามมือถึงมอสยำเธอมุ้ยมุ้ยของมอสยิงเวโอเคอ่ะเลยนี่ปัจจานนี่คือรับยืมในยืมไม้ยืมบ้านเอาเบียร์เสียงอยู่บนหนึ่ง IP เวอร์ชัน OSPS ได้อ่านบนดูก่อนโอเคยังพายดีแล้วนี่ยังตัดเตยมุ่นหนึ่งโอเคแล้วยังรีเซ็ตนะรีเซ็ตโอเคยังพายดีบนดูหนึ่งหัวหมอไปแล้วนึงกี่อ่อนบนดูยังหัวหมอเลือกจัดโอเคอันนี้คือ IP address เพียร์ซังแต่ยังเคยอินเทอร์เฟซนี่คือโน้ตแรงอ่ะเช่นไม่ได้ทำไปไม่ได้ทายเยอะเราใจ IP ทำไปอยู่ IP มันได้ยังแรงนี่คือใจ IP ได้เฮ้ยอันนี้คือมี IP เฮ้ยเอาให้เราสร้างแต่แรงแต่ปีนตีใจ IP อันนี้คือจำเบอร์เพียร์บอลมังกรเฮ้ยอันนี้คือแรงได้ไหมเนี่ยเช่นไม่ได้ทำไปคือยังเราใจอยู่ IP มันได้ตัวไหนยังคือยังเบอร์ตัวเรียนสมองสมาร์ทติ้งแต่ยังเบอร์มุ้ยมุ้ยทำไปกับมอสสมองสมาร์ทอันนี้คือเชียร์ลีในวีแลนด์ยังวีแลนด์ยังเป็นหมาดอมมาเพย์สามแปดใบให้เก้าบูนโอเคยังวีแลนด์จะได้อันนี้ชั่วโมงวีแลนด์อันนี้คือเชียร์อินเฟย์ได้ยังตลอดสายยังวีแลนด์นกน้องเซนาริโอว่าเก๋กีทาย your net your ask the network ที่ดีเสียง new to the company ยังไม่ได้ทายเยอะนั่นคือเติมแต่เชียร์ network ที่ดีเสียงให้เติมโจลทำไมเดียนเมนดีมุนนั่นนะเยอะเติมโจลที่บอกกันเลยกี่เดียน that has lostthat has lost its last finishing in the middle of the system upgrade เจ้าประธานทีมุ่งเน้นทีมเสียได้คือทีมเสียนั่นคือเกิดเกี่ยนเดียตัวคอนโทรลในการถือ system upgrade ก่อนแต่เดินถืออัตราช่องเกิดเจนยังยืนโจมมองอยู่ในขวด you are tasked with the completing upgrade to the network infrastructure that has two locations เจ้าประธานเยอะคือตัวคอนโทรลในการ upgrade network แบบมี three locationsHalf of the enterprise network use IP version 4 addressing and half of other use IP version 6 addressing ຈັ່ງໄດ້ຖ້າບັກຄາກປະ IP version 4ບັກຄາກປະ IP version 6 The requirement also include in the activity in the variety of the routing and switching unit ໄດ້ຖ້າຍັງຕ້ອງການຖືຈານຕຽງ routing ຕຽງ switching ຍັງຄືຕ້ອງອັນນັ້ນຄືຊິອໄວໄດ້ຍັງຕ້ອງຮຽນທີ1 you have to complete you have console access toเราเตะเล็กใบแบรนด์ใบแบรนด์แบรนด์ให้หนึ่งสิบสี่ยังการยิงคือจะใบนี่ยิงไอ้คอนโทรลเตะเลือดสปิกเราเตะแบรนด์เล็กใบเราเตะแบรนด์เล็กใบให้หนึ่งสิบสี่ you can remotely access to other device with username with admin password to admin pass the password for accessing privilege is this mode to last IP addressing โอเคเราจับดังใจ IP address finishDesigning the IP version for addressing subnet already assigned by assigned it are using ยังกี่ทางที่ออยยังประอัตราคือมารอยกาฟีจึงระหกบ่อยจึงมัวจึงโซนสลับมาเป็นบุญอัตราก่อนแต่อัตรานั้นกี่ประคลาให้น้องอ่ะลำพิบุญนั้นเป็นไม่สดนะอัตรานั้นกี่ประคลาให้เข็มแต่กี่ทางโซนประมาณคือยึดตัวแจกโอเคจ้าแล้วยึดตัวมือไม่ดึงอัตรานี่ประมือเลยดาวสิงห์อ่านมือดูเนี่ยบ่อยเยอะเนี่ยได้จุดล้อเนี่ยจังเก่าใบปีแบบให้พรำปีแซมุ้ยปีปลาหายอย่างจังโซลแมนโซลปีโซนโม่เนี่ยปีโซนมาโคตรมาดอลเก่าปีเดือดตัวเก่าใบกี่ปลาจังไม่ได้ปีโซนมาเก่าปีเดือดตัวจังเก่าปีคือเน็ตเวิร์กบ่อนนี่จังยังโซลแมนเก่าปียังโซลเก่ามุ้ยจะกรองอยู่อะไรนั้นไรท่า
IP ก็ไอ IP ยืงคือมันร้อยเก้าปีจึงทองใบจึงโซนจึงมุ้ยจึงโซนฟลังเฮกบูดก่อนแต่กิบรับหา IP ขนมเน็ตเวิร์กนั่งกีกีปลาคลาให้ก่อนแต่มีเน็ตเวิร์กคลาเอาตัวนี้แล้วยืมมือในราวเตอร์แบรนด์ใบไปยืงกีถ้าเอา IP นั่งขนมแบรนด์ใบเนี่ยจึง IP แบรนด์ใบกิมีIP มุ้ยฟลังหมาได้ฟลังหมาฟลังมาไปบอลไปนะเงียนสามสับ PIP จึง30 PIP กีปลาขนมเน็ตเวิร์กเนี่ยยังกี่อ่ะกี่ได้ IP มาโดยการบ่อยยังได้จากที่เป็น IP กี่นาตอนนั้นยังเน็ตเวิร์ก ID มาโดยการปีไปนะปีมาโดยการปีตัวดอมมาโดยปีแบบเฮ้ยบ่อยปีแบบเฮ้ยบุ้นเน็ตเวิร์กใหม่ปีแบบเฮ้ยบ่อยคือเน็ตเวิร์กบางอย่างได้ปลอดค่า IP ยังมาโดยการปีตอนปีแบบเฮ้ยบ่อยเดี๋ยวมาติดกี่ปีเฮ้ยตามยังได้ทำไหมปีมาเพย์ปรามคือจะเน็ตที่ IP อ่ะสร้างจะเลยอินเทอร์เฟซเราเตอร์จำได้ทำเน็ตเบอร์ ID ยังไหมปีมาเพย์บูนไหมเนี่ยปีมาเพย์บูนเทสลาลามาเนี่ยลาดอกผมบุยลาดอกบุยอันมาไอพีเอาสมตัวลาดอกผมบุยสลามาเพย์ใบลาเพย์ใบบ้านดอกผมบุย IP ไหมเนี่ยจะดอกผมบุย IP จังยิ่งโบกเตอร์ปีมาเพย์ปีมาเพย์บุญบอกมาดอกมุ้ยปีสามบุญปีแสนปีสามบุญปีแสนสักปีแสนสักในเบอร์ใหม่ยังบอกปีมาเพย์บุญเลยโอเคยังปีแสนสักแต่ปีแสนสักในเบอร์ใหม่โปรยึกบ้านประปรามบ้านตัดประปรามไอพีโอเคยังปีแสนสักคือจะในเบอร์ไอดีวันนี้ไทยปีแซซับอันนี้สลังมันสลังสามสับจังเบียนอสอลไอพีคลาสติดรับแหวนก็แต่จังสรบสักใดเต้คือกีประประไอพีต่างปีมาโรยเก้าปีหรือโคตรดอลปีแซซับปีแซซับบุญปีแซซับใบโอเคจังคือรอไอพีจึงนอสอลคือปีโซนดอลมาโรยเก้ามวยโดยกับมวยโดยกับปีในเบอร์ไอดีวันนี้ให้ได้ให้โอเคแล้วตัวนาทีบ่อยยืงใบฟื้นกีท่าเราสอนไอพีประมาณอยู่มาเจอในเน็ตเวิร์กใหม่เน็ตเวิร์กสตูเดนยังตระการมาโรยเพลย์บอยฮอสยังเน็ตเวิร์กสตูเดนตระการมาโรยเพลย์บอยไอพีโรยเพลย์บอยไอพีซับประสับเน็ตมาซับเพย์ปรามเจ้าไอพียังสอนปีโซนดอมโรยเก่างูยังเปล่าไอพีดีมาเดิมมาโอเคจังยิงประปรามปิโซนดอมรอยเพย์มารอยมาเพย์เปิลโปรนในเบอร์บางยิงมาสลับเพย์ปรามคือโซนจุดโซนสลับเพย์ปรามคือบานไอพีปีมุ้ยดอมรอยมาเพย์เปิลจังยิงประปรามในเบอร์หนึ่งมุ้ยสำหรับอันนี้จังในโซนไอพีมาเตียนต่อปีมารอยเพย์ไปดอมรอยเก้ามุ้ยให้กิจกรรมประปรามพบสับไอพีอันนั้นครบอ่อนโอเคแล้วยอมกูเลือกการที่เจ้า IP พวกของที่เป็น IP แต่ก็โปรแกรมปีเป็นรอยหงายเป็นมุ้ยเป็นสตอร์ฟลักไปดูยังมีท่ายืนตรงกลาง IP ในเบอร์ที่มุ้ยรอยแบบไปฮอสในเบอร์ที่ปีฮอสฮอสก็ได้ IP บางยืนนี่เหมือนตอนนั้นเลย IP บางยืนก็ได้เป็นโซนต่างๆของเป็นมูลจากมูลเลยที่อยู่กับประธานให้ที่ประเน็ตเวิร์กมูลยึดที่ประร้อยเก้าปีจนร้อยหกใบจนมูลจนร้อยเก้าสิบปีละมาไปมูลคือต่อไปได้เลยนะตอนนี้มันเป็นการเลือกมาจากการเลือกไปเลยไปเน็ตเวิร์กยึดที่ประธานยึดร้อยเก้าปีจนร้อยหกใบจนมูลจนที่มาไปมูลละไปก่อนตัวนี้ไปโปรแกรมนี้จะประกอบด้วยจุดมุ่งจุดร้อยปีแสปีแสตับหลักสามตับติดประหารจังไอพีวันนี้คือติดประหารยูสยูสจังยูโน่ตัวไอพีมีนาตนะเนี่ย
ทีกาวมูจังรอกาวมูโซนเนี่ยไอพีสเตย์มันเรียกฟรีไอพีฟรีคือรอยกาวฟรีเป็นรอยของใบเป็นมูเป็นโซนหมดแล้วรอยกาวสักเดี๋ยวผมเรียกอีกท่านที่จังปานมันได้เปิดไม่แต่อยู่ไอพีเนี่ยมันแช่คือจังปานรอยเพลงใบปอกรอยเพลงปอกพอมารอยเพลงปอกยืมใจไอพีจังปานสลับมาไอใจสลับไปรอยสลับไปกราฟสลับไปถึงมุ้ยสลับไปเบอร์สลับไปบ่อยก็สลับไปกราฟไอพีบางบางไอพีรอยเพลงใบปอกสลับไปบ่อยแล้วนะครับสลับไปบ่อยแล้วนะสลับดีเจ้าภาษาไหนจำจองมาสลับรอยเพลงรอยเพลงปอกยิ่งโยสลาหกสิบพูดสลาหกแปดยิ่งอายุสลาหกพูดไปฟังเนี่ยยิ่งสลาไปแปดโอเคแล้วยิ่งโยสลาไปแปดเช็คได้ในรูปไม่บุยยิ่งยืนในรูปยิ่งบุยรูปกาฟีเป็นรูปของใบเป็นมุ้ยเป็นโซ่สลาไปแปดเช็คอายุวันยืนนานแล้วนะมุ้ยก็มาร้อยเป็นของเปิลเลยเนี่ยแล้วยิ่งต่อใจเด็กยิ่งกัดเดียดในรูปวันยืนยิ่งต่อยึดต่อพักรถไปเปิดที่นี่ก่อนนะตอนที่มูดเอาโรยเพื่อจะสร้างอาชีพมาเลยตอนนั้นแบบนี้ตอนโรยกาวฟีเป็นโรยอย่างแบบเซ็นเป็นเซ็นจังหวะแล้วเราสร้างไม้คือสร้างอาชีพเราอยู่ก็สร้างฟรีคือตอนนั้นโรยกาวฟีเป็นโรยของไว้เป็นมูดเป็นโซนที่รักเรายึดต่อโรยเป็นไม้เจอเนี่ยรอยเป็นใบนอลรอยเก่าแล้วยังจำปานมาได้ด้วยไม่ติดละพอสะพ้อยังอยู่สลับมาสลับไปหมุนเลยสลับไปหมุนบางอะไรนี้พอสะพ้อแล้วโฟมเลยยังจะซ้อมรอยเป็นใบแล้วนะรอยเป็นใบเต็มรอยเป็นใบยังมาได้ด้วยไม่ติดรอยเก่าปีเป็นรอยเป็นใบประมาณนี้อ่ะเริ่มเลยมั้ยร้อยเป็นไว้พวกคุณพวกคุณนะฮะเราอ่ะร้อยเก้าปีร้อยเก้าปีเก้าปีคือในเบอร์ไหวยังคือครบหมดเลยยังคือตอนที่จะมาอยู่ระดับไอพีอันนี้สมัยก็ยังอันเดอร์ดันคุณน้องที่คุณไหวคือยังเป็นเดอร์ดันที่เราได้ยินไอพีในเบอร์ไหนก็ได้จบการในเบอร์ปีเดียวแต่ในเบอร์ไอพีในเบอร์ปีคือเป็นในออฟเต้ที่ประกาศมาให้ที่ประกาศอาชีพนะครับยังที่เราระบายที่สอบระบายอยู่ใจเดี๋ยวเราในตัวไปวันนี้คือเราเคยใหญ่ที่บุ้ยคือรอยกาวพีเราหุ่มใบจิตโซนจิตใบจิตบุ้ยจิตโซนสลับมาเฮ้ยปนามวยเต้คือมารอยกาวพีจิตเราหุ่มใบจิตรอยเพลงใบจิตจิตบุ้ยจิตรอยเพลงใบสลับเพลงบุ้ยนะโอเคเราจับดำคือการเตียนเราอาชีพเคยใหญ่เนี่ยยูอาซาเนี่ยคือถ้า configure interviewland routing and assign the first available address from each subnet to the sub interface of branch 3 configure sub interviewland routing ទៅគេហ្នឹង config យ៉ាងម៉េចអាហ្នឹង interviewland routing បាទហ្នឹងអាគេ configure យ៉ាងម៉េចចង់ disk គេអត់មានអីបាទដាក់ IP ឬ sub interface គឺជា interviewland routing ហ្នឹងតែប៉ុណ្ណាចឹងគោលដៅខ្លះនេះគឺដាក់ IP ទៅលើ sub interface ហើយមួយទៀត assign the second available address in the facility and staff VLAN to host B ចឹង IP ពួកយើងដាក់ IP ទី1នៅ router IP ទី2នៅលើ IP ទី2មែនទេ second available គឺថា network ទី1 192.168.1.0 0ជាអីគេโซนที่ network ID ចឹង IP ធ្វើ available ហ្នឹង 1.1 មែនទេ scan available 1.2 អូខេឥឡូវតោះយើងមើលក្នុងតារាងរបស់យើងចាប់ដើមអាសាញឬ brand អូខេ brand គឺប៉ុណ្ណេះចឹងអានេះគេអាសាញហើយនៅអានេះនេះ facility VLAN លេខហ្នឹង facility
rồi còn staff cứ bị đè đấy mà phơi mà nè mà phơi bao nhiêu trời ơi mà phơi mình nè mà phơi miền nè mà phơi cứ ai thì mày bao nhiêu nè tụi trẻ vậy à lo chôn mà chập đam chôn làm đó cứ phát brand lịch bay nè bây giờ cho mình phải kêu thì hết ấy và tem ta lấy ta nhom tình này tập phơi nhom phơi hay ở tới chạm dương và cho lấy những ai vô video tầm bờ luôn này rồi dương nó son mong chờ này ta lấy nhom phơi là mong ở chóp dương chạy lên hai chạm dương sọt phết dương phơi còn phải kêu thầm nó số IP về free nhom trong đang tạm nhiên IP kiểu sai khác nơi này kiểu sai ở đòi này สามสับเกียร์สายใช้แปดสองใบเกียร์สายใช้กำบุญสายใหญ่นะตอนมาน้องราตบอลคือสอดดอกให้หนึ่งใบเน็ตจิตต์หนึ่งใบเน็ตไปเกินหนึ่งน้องอินเทอร์เฟซจีโซนหรือโซนเชิดมาจิตต์ดอกนะแล้วยังได้ไอพีแอดเรสรายการที่จะลงไปจิตมวยจิตมวยปีละแปดปีละแปดปีละแปดจิตตามไปใบมาอาสลามมาไปแปดตัวรถเพลงไว้ถ้าเกิดทำไปถ้าได้ไอพีบ้านเนี่ยบุญแท้เอ้ยยี่ห้อเตือนปรับท่าอินเตอร์ซับอินเตอร์เฟนจะพูดวีแลนด์มวยนาฟังนะเช่นเหตุปรับห้องท่าอินเตอร์เฟนนั่นคือจะพูดวีแลนด์เลยดอกยังได้ไอพีดังเลยโน้ตสัตว์นอนไม่สัตว์นอนแต่ดังที่เป็นบอลเลยเช่นวิธีอินเตอร์เฟสจีโซนหรือโซนเช่นแบบเฮ้ยเช่นอินคัพเลชั่นดอกแบบเฮ้ยเช่นไอพีแอดเรสรอยกาพีเจ็ดหกใบเจ็ดมวยเจ็ดมาตัดไอพีแนทเบอร์ทีพีรอรอยไทยบุญเนี่ยมารอยมาไทยบุญปีละแป๊บปีละแป๊บปีละแป๊บสลับสลับมาไทยมวยอัดซ้ำในบ้านเรียบมารอยกาพีโอเคโซ่สัตว์ต่อโอเคโซ่ไอพีไปบริฟไปบริไอพีตรากอดโอเคไอพีมาเยอะเนี่ยมวยรอยไทยบายเตียงติดกีท่าออยอัสไซน์สแกนไอพีตัวเลือกวีราวเตอร์บีสินลิบีนำสินบีสินบีในแดนอัพไพสแกนไอพีแดนอัพไพมันไหมนี่อะไรสแกนไอพีพิมรอยกาพีเจนรองบายเจนงูเจนมารอยสามสับรองรอยไทยบุ้นคือเน็ตเวิร์กไอพีเจนรอยกาพีเราเดี๋ยวคนแก่เป็นมันรอยกาพีเจนรองบายเจนงูเจนมันรอยไทยบูนไอพีจิตตันเดียร์เซเวอร์ดังออสดังตุกจอเดียร์ปราบยิงทองโคโก้โคโก้เตี้ยเอาตาเหนียวหายนะเดอะโมดีกีตาโอเคจ๊ะการเงินยังวันนี้นั่นคือจบไทยมวยบาทโจดาราทิ้งมาดองคอนฟิกเกอร์ EIGRP สำหรับแบรนด์เล็กใบอินโนบอลเอไอจีเอพีเลยมาไฟปีใส่กินเนี่ยนักน้องเอไอจีเอพีเลยไฟปีเขาไอ้เนี่ยออโตนัมเบอร์ซิสเต็มนัมเบอร์หรือเขาเรียกเอสเอสเอ็นแอร์ไทเอ็กไดเรกติดคอนเนคติดทูเดอะเน็ตเวิร์กแอนด์ดิสพอร์ตออโต้ซัมมารีจังเลยท่าโรลอินเทอร์เฟซไดเรกคอนเนคติดในราบเลอร์แบรนด์เล็กไว้กี่แอร์ไทจะออกดิสพอร์ตออโต้ซัมมารีจอดรีเวนราวทิ้งพร้อมเซ็นอัปเดตทูเดอะแลนด์แลนด์อินเทอร์เฟซมีนมันราวเทเล็กไว้ไหมเบอร์เลยรู้เยอะเนี่ยอินเทอร์เฟซดาวเทเลบายเมียนแลนด์มาเมียนมาเนี่ยดอมาเพย์ซามแปดบอยกาวบุญบิสบอลออกไฮจีบุยบุยเดียดบุญเฟสพรามอินเทอร์เฟซปีบุญกับบุยอินเทอร์เฟซบุยเดียดกีท่าคอนฟิกเกอร์ซัมรายแล้วสำหรับแบรนด์เล็กบอยแลนด์แอนด์แอดไทส์เดอะราวทูแบรนด์วันแอนด์แบรนด์ตามรายไอพีนักท่องเอไอจีพีเธอมาจากจะไปตามรายไอพีนักท่องไอพีเอไอจีพีเธอมาจากเล็กเล็กจำมือเลยหันเต็มที่การคอนฟิกเกอร์ directed default route to the brand one pointing to the ISP and propagate default route to the เอไอจีพียังยิงเราเจ๊propagate default route ของ EIGRP ของ OSA อยู่ประมาณนี้นะไป propagate default route default information originate จาก EIGRP
Rap distribution เท่าไหร่บ้างมั้ง Environment redistribute static มีความมี default information originated น้อง ERGP โอเคแล้วยังจับลำทื่อต่อโจลราวเตอร์เล็กใบมุนเกี่ยวไว้ได้ยังไหมนะราวเตอร์เล็กใบยังจับเดินเป็นเกอร์ ERGP ราวเตอร์ ERGP เลยอย่าไปพี่ราวเตอร์ติดแอร์ไทยเน็ตเวิร์กยังทำไมต้องมีเน็ตเวิร์กมาดูตัวอาจีราเด็กติดเน็ตเวิร์กมันจะร้อนอ่ะจากแอร์ไทยพี่หมอกบุญบุญบุญเนี่ยจากเน็ตเวิร์กจากแอร์ไทยจากบุ้ยกับบ้านเนี่ยแต่เรายังแอร์ไทยจากอ้อมองโดยการพิจิตรผมไว้จะโซนจะโซนโซนจะโซนโซนจะที่อาบน้ำเน็ตเวิร์กโดยการพิจิตรผมไว้จะมวยจะโซนอ่ะแล้วภาษาย่อมเซซันในภาคบ้านเนี่ยเกียร์เกียร์พีเซบ้านอ่ะนักน้องแอร์ไทยเน็ตเวิร์กกี่ประวัติขันมากเลยช่วยย่อมอัดภาษาในภาคบ้านอ่ะเกียร์เกียร์พีข้อไหมนะไม่เจอเยียชีอพิชลาดยังใบซับนั่นมากเพียงคอนเวิร์ตเตอร์เจียบาลทันมากอยู่แล้วยังใบอันนี้ยังมือเป็นคอนเวิร์ตเตอร์บาลทันมากอ่อนแล้วยังช่วยแต่ปีนั้นยังโซยมือจ้ะดูโซดันเคยคอนเวิร์ตเตอร์บาลทันมากอ่อยยังใบไว้ยังใบซับนั่นมากแต่เพียงคอนเวิร์ตเตอร์บาลทันมากยังเด็ดดอกหลักเด็ดโซอาจีได้ในทิศจะมันปีเน็ตเวิร์กกันมาอย่างเราเนาะเน็ตเวิร์กเน็ตเวิร์กโดยการพีจีโดยหงไว้จะมวยจะโดยเพนไว้ในสลามเพนมวยจะโซนจะโซนโซนจะหงไว้ไปยืนอัดจะบาบานมาที่ไว้สับเน็ตมาเติมแต่โอเอสเดอร์บ้านนี่นะโอเอสเดอร์ระเบิดออยยี่ยจีกับพี่วิชลาเน็ตเวิร์กนี่เราเอียดเทียบที่ในใจที่ในเบอร์เราเก้าปีจะเราห้องไว้จะมวยจะมารอยเก้าปีโซนโซนโซนจะสามมวยหลังไปเปล่าในเบอร์เราเก้าปีจะเราห้องไว้จะมวยจะปีมาไปบุญโซนโซนโซนจะตับรามในเบอร์เราเก้าปีจะเราห้องไว้จะมวยจะปีเสียซับโซนโซนโซนจะไปเน็ตเวิร์กรอยกาปีจิตเราห้องไปจะแล้วออกมุ้ยนะจดใบนะใบจิตปีเสียซับใบปีเสียใบจิตใบจิตปีเสียซับโซนโซนโซนจิตใบเติมติดใบจิตปีเสียซับเสียใบใบจิตปีเสียใบเดินมือเนี่ยใบจิตปีเสียซับใบโอเคจากแอร์ไทยเน็ตเวิร์กเราจับเดิมThis ball auto summary ไปมันกี้ auto ให้ยึดจองบัตร send update หรือ landing page ไปมันกี้หรือเรายึดมือ landing page ยึดเหมือนมัน landing page แบบปีไปเนี่ยยังพอมันคือสัตว์จี้ landing page บัตรจอต่างอ่อนเนี่ยจีโซนหรือบุยจีโซนหรือโซนติดต่อจีอย่างไพ่จุดสามสับจุดแปดไว้จีกำบูนบัตรจอต่างอ่อนหาซีจีโซนหรือโซนอาซิวจีโซนหรือโซนจิตมุ้ยจิตมุ้ยจิตตอบจิตมาเพย์จิตสามซับจิตมาติดไปนิดน้ำซับไปโอ้ลองวอลโยโซนจิตโซนจิตโซนจิตตอบโซนโซนจิตมาเพย์ได้รับอินเล็ตอินเตอร์เฟซจิตมือบุญจิตแปดไว้จิตกำบัวเนี่ยเอาให้เดี๋ยวจะพีเทียดใหม่เดี๋ยวมาเทียดคือไอ้คอนฟิกเกอร์แล้วดิสบอลนึงจอให้ยังคือใบจุดใดยังหายแล้วจับดังคอนฟิกเกอร์ซ้ำมาร้ายนั่นเลยแปรนลิกใบแลนจังแปรนลิกใบแลนคือซ้ำมาร้ายดึงใบเอลไทไอพีนึงคือเต๋อแปรนลิกพีนึงลิกบุญโอเคแล้วคอนฟิกเกอร์ซ้ำมาร้ายไอพีจังคอนฟิกเกอร์ซ้ำมาร้ายไอพีทำไมเราจะซ้ำมาร้ายไอพีซะแล้ว land interface IP มา so IP ดาวคอนเนคติดมีมัน land interface นี่ the land interface แล้ว IP มี192จุด0พองจุด1พองจุด1จุด163พอง1จุด192พองทำไมถึงไปสัมภาระ4 5 network นั้นตัวจะ network ทั้ง1แล้วสัมภาระ IP ทำไม
มียนนาเจวิธีสามราจะไม่อย่าเลื่อนพอดไม่สามราในเพิ่งนี้โจทย์ตัวสลาเฟย์ใบมันจะสลาเฟย์ใบนั่งไงมันจะสลาเฟย์ใบในปกติมันเราในยุโรปเคยมวยเราทำไมทำเจงอย่างเดินทีซาซามรายอ่ะบ้าตัวเซรีตัวเซแล้วตัวเซต่างอ้อมเหม็นคนใบยานาคละใบต่างอ้อมงอไปนำใบเชื่อมใบนะอะไรมวยยืมเงินอะไรเนี่ยอาชีพยืนรอยการที่ผมหมายถึงผู้จิตสอนเขาแหละที่ยืนอ่ะผู้จิตสอนอ่ะอย่างร้อยแปดข้อแล้วนี่แหละข้อที่ที่ข้อข้อหนักผู้เป็นจิตสอนผู้ยังไม่อยากปีนึงสอนผู้จิตสอนไปนี้คือเราอาชีพในสอนมาจะสอนมาเนี่ยยังไม่ได้ตุนไปเลยเราจะสอนไปยังถ้าเป็นผู้จิตอ่ะผู้จิตผู้จิตนี่เนี่ยสอนไปจะพบได้ในอาชีพก็เลยมีการไปเก็บไปร้อยเปอร์เซ็นต์อิสลามอะไรนี้อิสลามในกลุ่มจะเป็นการมุ่งยึดในกลุ่มเราด้วยเนาะต่อไปไปในกลุ่มยึดในกลุ่มนี้ละมีโซนเนาะอย่างที่เราเก่าปีจะเป็นกลุ่มไปจะโซนสละไปโอเคจังจังจังสามร้ายก็เท่าไหร่เด็กน้องเอเจียพี่สามร้ายคือสามร้ายอยู่อินเตอร์เฟสจังกีทาสามร้ายเดี๋ยวไปเซ็นโมดแบรนด์เล็กมันไหมแบรนด์เล็กมุ้ยให้หนึ่งแบรนด์เล็กปีจากนี้แบรนด์สโลยังสามร้อยก็ยังต่อเซนโมยังเซนมันอินเทอร์เฟซเซนอินเทอร์เฟซอินเทอร์เฟซฟองของเดิมเองจากเราเซนอินเทอร์เฟซมุ้ยบ้านเนี่ยจองสามร้อยหมอนี่เซนตาตานี่เตาตานี่ออยหมอนี่บ้านเนี่ยใบเซนหมอนี่บ้านเนี่ยแบรนด์นี้หมดแบรนด์สโลน่ะยังจองสามร้อยสลามอัพเพย์ผมไว้กับออยพีเอลไทยเตาอันนี้การเปลี่ยนเราเมื่อเนี่ยสวายพีได้โยนสวัสดีแล้วเยียเชียบพี่ตัวบ้านที่มันยังเคยเน็ตเวิร์กบ่อยเยอะเนี่ยเน็ตเวิร์กนี้คือเจนมือไปดาวเตอร์เลยมั้งดาวเตอร์เลยใบถึงออกก่อนเจ๊เกิดจังเคยเน็ตเวิร์กโตโตนี่เต้ก็จังบ้านแต่สลามมันเคยใบสามร้อยยี่นั่นเลยดาวเตอร์เลยมวยจังกูถ่ายยังกูสามร้อยจะอินเทอร์เฟซนี่หรืออินเทอร์เฟซนี่อินเทอร์เฟซมวยนะเรายังสามร้อยจะอินเทอร์เฟซที่บ้านเนี่ยจะมันไปซ้ำร้ายหรืออินเทอร์เฟซที่บ้านเนี่ยเราอันนี้เซนของแบรนด์สโตร์นะยังซ้ำร้ายด่านนี้อันนี้เซนมันนี่อันเซนมันนี่เดียบานเนี่ยเดือดบานเนี่ยเราซ้ำร้ายของปีกลัวครับกลัวแหดไอ้บาร์ซ่าเนี่ยยังซ้ำร้ายหรืออินเทอร์เฟซนี่โอเคอันนี้เวียดเซนตาสละตาสละซ้ำแบบเพลย์บอยยังไงเราเล่นสะทุ่ยมือบุ๋ยเราเป็นราวเตอร์เล็กปียังมีไอพีราวมาละโซ่ใช่ไหมโค้ดละละโซ่ไอพีได้เอียเจียพี่เคยเน็ตเวิร์กตัวโตยไหมเนี่ยมีสลามไพ่ใบอย่างไรเอาเตือนมีสลามไพ่ใบยี่เดี๋ยวเราจะซื้อสามร้อยจากมือเรียงราวเตือนเนี่ยอินเทอร์เฟซเรียลโซนโซนก็เรียงราวเตือนอีกปีคอนฟิกเกอร์เทอมน้อยไปสามร้อยคือสามร้อยอินเทอร์เฟซเรียลโซนหรือโซนIP EGP summary IP summary EGP AL ឯងបាន IP ដាក់ត្រេះយើងមក192ជាប្រហុក8ចុច0ចុច0តាមនេះមក255 255 255អត់ទៅ254ចុច0មែនទេឥឡូវយើងទៅមើល router នេះទៅមើល router វិញនេះមានបាន23អត់ IP ដែរឥឡូវខ្ញុំឲ្យចំណាំយើងមើលកន្លែងនេះ IP នេះម120192.1.0.25គឺ VLAN លេខប៉ុន្មាន VLAN លេខ10យើងថ្មីបាទ VLAN លេខ10វាចេញតាម IP ណាគឺវាបោះមក IP 250 350 350គឺ IP បោះនេះឥឡូវខ្ញុំធ្វើសាមារ៉ាយលើ interface នេះមិនហើយខ្ញុំសូម IP រៅលើនេះម្ដងទៀតមានអីកើតឡើងអត់មានដូចគ្នាទេយើងមើល IPมารอยกาปีจนระหงใบจนมวยจนโซนสลามไฟปรามจังจำนามาดองปีแซ่ตะปรามไอพีวานาเนี่ย
เมตรปีหาสับตีนนะคือเจนจำปีเซสฟรามเจนจำนะนี่อ่อนนี่เจ้ามีทางภาษาในจังโมเน็ตเวอร์ซาไฟฟรามคือเรารถมันนี้รถมันนี้รถมันนี้ยังมีปัญหากันเลยภาษาจะสปีดกับไลน์นี้สโลว์หรือกับไลน์นี้สโลว์คือเน็ตเวิร์กกับเจนจำเราโดยสายยังคือตั้งยังซ้ำรายแต่ลืออินเฟนิมูยยังอัดซ้ำรายลืออินเฟนิได้ยังอินเฟนิวิเลนวิเลนบ่หาเน็ตเวิร์กโตโตยังบ่ถ้าซ้ำรายมูยได้อินเฟนิคือบ่ถึงอ่อนยังเราเตอร์นี้วิเลนบ้านตามอินเฟนิตามนี้ไปจังหวะจังยิงเราสามรายจังปีแล้วยังสามรายมือเดียว exit interface serial serial zone หรือ zone หรือบุยจังสามรายได้เรื่องไปไหนเต้แล้วเราจะมือเราเตอร์เลยปีนอกเตียนมีอะไรกันเลย show IP รายมี IP จะเกี่ยว P สลับไปปรามไปไปใบเดียดคือเลงมีนมีนสลับเพย์ใบนี้มวยเพย์เพย์ใบนี้คือเลินตามใจตามใจตามเหมือนเดียอินเทอร์เฟซนี้ยังคือซัมบาร์ไอแต่ยังจองซัมบาร์ไอไอพีคือกลุ่มอ้อยยังเซนราวเตอร์อันนี้ซัมแดนยังโต้โต้ใช่เซนโมราวเตอร์ขันเลยเนี่ยยังยังเซนแต่มวยกดคือเซนตาสลับมาเพย์ใบคือดอกบานแดนเบอร์โต้โต้ยังถึงออกยังซัมบาร์ไอไอพีคือเป็นไงเอาไงเราไปเดียดทำราย IP ให้อาจจะโดยครูนี่คือ configure default route นั่นเลยแปลเลขมุ้ย point to ISP ให้ send via คือ propagate นั่นเลย EIP อีกอ่ะโอเคอ่ะเราจะมือกันเลยนี่ interface กันเลยนี่คือจะ point to point หรือก็จะ broadcast ยังมือทำไมดัง point to point ภาษาคณิตอย่างนี้มุ้ยหมอนมุ้ยเหมือนเลยตามเปิดคือ send นั่นคือจะ is นะจัง Ethernet คือ behavior ที่คือ broadcast อันเป็นจุด point to point ยังยิงเทอร์มิ่งมันดังทาง ISP นี่มี IP ประมาณคนนี้ไปยืงแล้วยิงโครงการได้ยิงเทอร์มิ่งดังบัตรสันยิง real world ยิงสู้ ISP เด้อ default gateway ย่อมมายัง point IP ราวแต่ยืงไหมเนี่ยจะแบบน้องแล้วนี่ยิงดังอ่ะแล้วมือราวที่จะบอลยืงมีน่ะน้องกระด้างมายืง ISP router เนี่ยคนนี้ไปยืงที่ปรับแต่ไม่ได้บ้าที่ปรับ IP นี่คือ IP มวยยืงยังอยู่ IP นี่คือเชื่อ default ราวยืงได้ยังอยู่การดิโฟราหมวยตัว ID เป็นริฟริฟยังกับไปเกิดเทมเนาะช่วงมาเตือนมีน ID ฟ้องหนึ่งทำไมจ๊ะตามเปิดแล็บนึงวีไปให้เดี๋ยวข้องมาเตยแล้วมือไปเจอ IP ไปเยอะมีนอ่ะแปรลิมุ้ยมีนะแปรลิมุ้ยมีน IP เยอะแต่ลิงมุ้ย IP ที่โซนคืออาศัยโดย DHCP ยังไม่ได้ทำอินเทอร์เฟซบางยังคือตัวบ้านอาศัยโดย DHCP เราเทมไว้จำไปอ่อยยังจับ IP ที่ DHCP อัตโนมัติหรือเราเตอร์โอเคเราโจลกับน้องอินเทอร์เฟซบางยังเนี่ยมันเป็นเกิดเทมน้อยอินเทอร์เฟซที่โซนหรือโซน IP อัตราย DHCP ยังไม่ได้ทำยังได้ IP อัตราย DHCP คือวิ่งนั่งโย IP ที่ DHCP หมอกเราจับบ้านอะไรเนี่ย IP บางยังคือมาร้อยสามสับจังทูดีโฟร์ได้ไอพีได้โซนเดียโซนเดียโซนเดียโซนโซนเดียโซนเดียโซนเดียโซนห้าเจ็ดสามไอพีบอดีเอชพีเนี่ยร้อยเพย์บอยห้าร้อยเพย์บัวเติมมาเตี้ยรีดิสทริบิวต์ดีโฟร์ราวน์โจลน้องเอไอจีเอพีมาเยอะทำไมโจลน้องราวเตอร์เอไอจีเอพีเลยจะไปปีรีดิสทริบิวต์สตาร์ติกที่พรุ่งดีโฟร์ราวเยอะนี่คือจะสตาร์ติกราวจังบ่อดีโฟร์ราวน์ออยตะกี้เต้คลายจะจีรีดิสิบยูได้แล้วยังตัวมือราวเตอร์เลยเลยใบมีดีโฟร์ราวก่อนโซไอพีได้เนี่ยดีโฟร์ราวคือใจจามราวเตอร์เลยบุญให้ดีโฟร์ราวคือเนี่ยบานเลินบานโมดีรีดิสิบยูยังเคยมีอ่ะโซดีเอชดีให้มีอีเอชอีเอชจนน่าเกี้ยอีกนายกี่ไอจันนอร่าดาซายืนรีดยุดไอจันนอร่าโจลกน้องเอียดเอียดดีกว่าเยอะหมอกสมายอัพกว่าเยอะกูซ้อมไงยังประเทศไทยเยอะคือพลิกจราเป็นแล้วหนึ่งบาทเลยคือยังพลิกจราไอกลัวนักกีฬาเรียนให้อ้ายเออ
โอเคเรามุ่ยเตียนจับดามปังเกิดได้กินดองในตอนนานอะไร DHCP เราทู DHCP DHCP ยกแชร์มาเนี่ยหนึ่งใบ DHCP เนี่ยเลยแบรนด์หนึ่งใบในยังไม่จะจ้องยังเราจุดใบฟืนภาษาในยังเป็นจุดให้ยังเคียงชาอะไรยังฟืนนะจ้องวิดเดนยังไงโอเคเราทู DHCP เนี่ยเลยเราตัวหนึ่งใบยัง DHCP ปังเกิดชิมัวสำหรับอีเลนหนึ่งใบโอเคให้ DHCP พูดชั่วท่าสตูเดนโอเคสตูเดนเรียนสอเอเดี๋ยวมาติดดีเอ็นเอคือวันไหนเดี๋ยวเรายังคงมีดีเอ็นเอคให้ exclude the first 10 IP address the first 10 IP address บีแลนด์เล็กดอก IP ยังเน็ตเวิร์กไอดีมั้งบีแลนด์เล็กดอกโน้ยยังแจ้งไหมโดยการพีจะทำไว้จะพูดจะโต้ตามอภัยปรางเดี๋ยวเราจับดำฝึกไปโยอันนี้คือเราทิ้งกันจนจะเราไปทิ้งนะที่เติมเนาะ IP DHCP push หมดท้า student มี S ให้network ID ไปเยอะคือมันรอยกาแฟจะไปห้องไปจะมวยจะโซนจะปีอาบรามจะปีอาบรามจะปีอาบรามจะโดนเพลงไป DNS server DNS หมอให้ default gateway คือ IP router ไปเยอะถ้า exclude the first 10 IP IP DHCP exclude มันรอยกาแฟจะไปห้องไปจะมวยจะมวยเราหดดอลจริงไหมรอยกาแฟจะโดนห้องไปจะพูดจุดต่อ first 10 IP เลยจัง DHCP มันยังคือ high เนี่ยจังมือกันไปจะได้สั่น DHCP มือบานเนี่ย so running หมอเคยเนี่ยเด็กนี่คือจะกันไปจะได้สั่น DHCP จะคือมันเนี่ย IP DHCP exclude address รอยกาแฟห้องไปจุดมวยจุดมวยให้เราพอจะดอลดอลให้ยืมการพูดมือชั่ว student แต่มีเน็ตเบิร์กไอดีก่อนนะให้ IP default gateway บางอย่างคือ IP router บางอย่างให้ DNS server เนี่ยนะครับบุตรปิดห้าโอเคอันนี้เนี่ยอันนี้เติมปรับเยอะเนี่ยยิ่งคือ high ปิดห้า configure brand เล็กมุ้ย receive IP version 4 address from HTTP ไอ้เพจที่โซนโซนยิ่งคือไม่ปิดห้า I receive IP version 4 from HTTP ให้มีปรับไปเยอะคือ connect to default gateway บนยังไม่ตรายยังกูแต่เพื่อนนี่มุ่นปรับนี้ยังมุ่นโอเคยัง however ยังคือ high อย่างแล้วมือเตียน configure IP version 6ในเรือ router เล็กเปิล IP version 6 per PPPP ใบดำ router ID คือ per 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 at the high direct connected network ยัง role network ของ office at the high ให้ summarize IP version 6โอเคอันนี้คือ summarize IP version 6เตียนยังไม่ summarize IP version 4นะเรายังซ้ำรายไอพีเวอร์ซิกแอดไทยเช่นกันเอาให้บังเกิดดีโฟล์ราวมุ้ยนั่นเลยแปลเล็กบูนนึงให้บอกดีโฟล์ราวนั่นคือตัวอ้อย DHCP ตัวอ้อยวิดซินเดอะโดเมนเราไม่รู้ยิ่งตัวทูราวเตอร์เล็กมากมันคือทูราวเตอร์เล็กเปิลนะราวเตอร์เล็กเปิลหน่อยนะราวเตอร์เล็กเปิลนั่นเดียวเดี๋ยวมาติดยี่อ้อยทูราวเตอร์เล็กเปิลคือเดเมียนเอเอเล็กพีพีพีใบดำให้คอนฟิกเกอร์แอร์ไทยบีโฟร์คอนเนคชั่นอ๋อเดี๋ยวมาติดคือซัมมารายเนี่ยซัมมารายเน็ตเวิร์กปีเนี่ยซัมมารายเน็ตเวิร์กปีนี้บอกใจมาอ้อยบอกยืนขนมอินเทอร์เน็ตแซนวันนี้แซนวันเดียเดี๋ยวมาติดประกอบดีโฟร์ราวน์เรือนี่มุ้ยพอยมูไอซ์พีบอกดีโฟร์ราวน์มาอ้อยเอไอจีพีไปยืนยังมันยืนทุกทางไอพีเวอร์ชันก่อนแล้วจะไอพีเวอร์ชันสิบเนาะคอมเพลติ IP versus EIP ของเนี่ยแต่เราจำมือของเรื่องอะไรลอยอะไรอย่างเงี้ยมุ้ย configure IP versus unique routing เราเห็นนี้เติมที่ IP versus router EIP เล่นมันปีไปเดิมให้ router ID เนี่ยชูไหม configure router ID เรียกมันมา router ID ก่อนมีประมาณเท่าไหร่คือมัน EIP router ID EIP มุ้ยยังเปิลให้มือเตียน EIGFP ยึดเราไว้กับมันโน้ตสับตอนนั่นเลย EIGFP โปรเซสโปรเซสวิธีที่พูดเป็นสับตอน OSPF ยึดกระนั้นไว้ IP versus router OSPF เลยมาเรื่องเป็น inbound เรื่องนั้น EIGFP อะไร
เราไปกับมันโนสัตตอนพี่อินเดี๋ยวที่จับดำแอดไทยแอดไทยมีเอ็นเฟมัสแอดไทยเป็นนังเต้นดูสวายพี่อินเฟมรีจังยังมีเอ็นเฟสอะไรจ๊ะมันมีไอพีอย่างดูสวายพีเวอร์สติกอินเฟสรีจังมีเอ็นเฟสจีโซลซอนสิริจีโซลมุ้ยไทยหนึ่งสิริโซนเลโซนไฮซีโซนหรือโซนหรือบูจะมีเป็นอ่อนแต่ก็ได้การติดอินเทอร์เฟซเดี๋ยวเราอยากทำมุ้งอินเทอร์เฟซซีรีส์โซนหรือโซนหรือโซนไอพีวัสดุที่เชื่อมที่เลยมั้งที่ไปได้เดี๋ยวติดอินเทอร์เฟซจีโซนหรือโซนไอพีวัสดุที่เชื่อมที่ที่ไปได้ติดอินเทอร์เฟซจีโซนหรือโซนหรือบูไอพีวัสดุที่เชื่อมที่ที่ไปได้ติดอินเทอร์เฟซซีรีส์โซนหรือโซนหรือมุ้ย IP ว่าสิ่งที่จะพีพีพีไปเดจังอินบอลที่จะพีหรืออินไฟเอาให้เตอร์มันที่พีออยถือทำไรอินบอลหายแล้วจับดาวถือทำไรโอเคเราทำไรถึงไม่เจอเบอร์ IP ยืนทำไร IP เบอร์สันติจ้ะ IP เบอร์สันฟอร์ดจังเราทราบวิจารณ์ไปจังเซกิดาพีนก็ไปเนี่ยนั่งเซลูโนดแพลนเรื่องแบบนั้นจากไอพีไปเยอะคือมันข้อนี้อะไรหน้าอะไรในมือเนี่ยปีอันนี้ตัวที่บุ้ยโดยคณิตอดเนี่ยตัวที่ปีโดยคณิตอดเนี่ยตัวที่ใบคือเอบีข้อนี้ตัวที่ใบอย่างเช่นผมไปตัวที่ใบไปสามรายดีเราไปไอพีเป็นสิบอ่ะ let's go ยังยมเดนบอลจากนางเดนเบิร์กบุ้ยนะดีบอลมวยจุดดีดีผมไปจุดเอจุดเราหกบุญไหมเนี่ยจังเอ็นพีจังดีบอลมวยจุดดีดีผมไปจุดดีจุดสลับหกบุญไปถึงไปอย่างไรตามอะไรดีเจ้าแนทเบิร์กมวยเจ้าบ้านแนทเบิร์กมาเอาแล้วมือสั่นสลาฮกบุญนกอะไรน่ะยังโดนดิคว้าครบไปยังไงเนี่ยน้องมาปล้อนเมียนมันเมียนมันบิดดาวผมมวยดาวผมมวยปีดองมันสามปีสามดาวผมมวยใบดองแซ่ผมใบแต่ใบแจ้งไม่ได้ทำเบียนหกบูนคือเราเบียนหักรอมีเตี้ยนเลยนะได้อ่ะเจ้าหนี้ยี่ว่ายังเบียนแต่ใบตัวไงจะมือเราเตอร์เปิดเบียนมันตัวสวัสดีได้ในคลิปนักสวัสดีคนซิกได้ดีดีบ้านยินดีไปกี้ยังไงอินเทอร์เฟซที่มีผมเปิลมวยเตี้ยแต่ยังเรารู้นึกได้ยังข้อหรอคือเราไม่ผมเปิลมวยเตี้ยไหมเนี่ยเอ๊ะนั่งหลับเยอะไงยังแลนด์ผมพอกแลนด์ไปบอกเยอะไงเราแต่มือเลยแต่ร่างมายืนเราแต่เล่นเปิลไงนะเราเล่นเปิลเปิลไปเนี่ยมีเล่นเปิลมีมุกมวยเตี้ยนะมายืนตัดเอบีข้อยังจังเวงเดี๋ยวเราดักเปิลดาวหนึ่งไปทีเปิลจิตีอันนี้ครบหกบูนโอเคครูไอพีวันเสียจึงเบียนมาโดยเพย์ไปเป็นน้องมาปล้อคือเบียนมาเริ่มเบียนไม่ดอกของมวยเบียนเช็คดอกของมวยบูนดองมานี่ดอกของมวยบูนดองหกสิบบูนที่มันคือเจนสลักหกสิบบูนเช็คหกสิบบูนในคอกนี่แล้วคอกนี่แต่ไรนี่คอกเรียนเอหนึ่งปีเช็คซ้ำไรผมไปเอปีหนึ่งเตอร์จีไปนาฬิกาเนี่ยได้กี่บาทเราผมไปพี่อาเปิลแล้วยำตุ๊กนอนแดงผมไปคือยำใบใบตองตองตีมวยไอ้ยะบัดบักกีปีมีเตี้ยตองตีมวยโอเคจังเอเนี่ยวิซซี่จะต่อเอมาตัวจังไอพีวิซซี่ไม่ได้ทำไมไอพีวิซซี่จะเอากลับไปบูนตัวนะจ้าเราไปเซฟแต่มาตัวยังไม่ได้ทำไมยังได้จากการมุกคือโซนใบดา
อันนี้เขาจะ leading zero compression leading zero คือ zero ของบุกลบจอถึงออก a จังอันนี้โซนโซน b ไหมเนี่ยให้จุด b b มอสละหกบูนแต่จุด b b มอสละหกบูนแต่โอเคแล้วยังผมไปมาตองตีนผมไปอันนี้คือยังจะเตะเกียร์ฟูลแล้วนะแล้วยังเตะอันนี้ฟอร์มโซนใบเดิมได้อันนี้โซนใบเดิมได้ไหมเนี่ยตอนแรกยังคล้องนี่คล้องนี่แต่ไรตัวนี่ตัว A หนึ่ง B ได้อะโซนใบเดิมมาบุ้งโดยนี่อ่ะโดยเตียนจังใบเรียนนึกย้อนใบจังอ้อยผมใบจังอ้อยคือจีรันเฟยได้จังย้อนผมใบจาก A หนึ่ง B อ่ะแล้วผมใบ A B มาช่วยใบนี่แล้วมาตองตีแล้วประชญาปูนจ้ะใบสรุนมือรูนเราเนี่ยรูนไม่ติดโอเคเราแบเลยมุนเลยคือมันแน่ก่อนแต่เอนี่ผมไปเตจะไปอย่างรีซอเอสมาไหมบอดี้สมอลเลยมาเล็กดอปมาเนี่ยเล็กดอปมามุ้ยผมไปบอกมุ้ยปีมาเนี่ยดอปจังมุ้ยโซนมุ้ยโซนไงเนี่ยจังกลายนี่คือบายรีคริสมาสมุ้ยหมานผมใบบอกจะบอยหนึ่งปีดอกโอเคกูดลองนี่ดอกกรองน้องบีบีมาเล่นหมานบายรีอะไรสิมอลดอกมุ้ยจังดอกมุ้ยดอกบอกจะบอยหนึ่งมุ้ยดีไหมเนี่ยเราอย่างเมื่อบินไปยื่นข้อเรียกอะไรนะข้อเรียกอะไรนี่เดี๋ยวมาเนี่ยเขาเรียกไรนี่ยังกัดจอลมาแล้วบางยิงมุนบ้องสละหกบูนบางยิงดอกมวยจอลสละมันสละหกใบโอเคยังเน็ตเวิร์กไอเดียทำไมยังคือคนไหนเน็ตเวิร์กทำไมแบบยังคือบานเตจิยูคนไหนจะจอยสละก็ดัดโซนไปก่อนสละหกใบใบแล้วผมใบอันนั้นเตจิดีสมอลวิ่งก็เตจิฮิซาดีสมอลวิ่งบายอันนี้เตจิฮิซาดิสมอลวิ่งอันนั้นอันเตอร์นี้ผลพูดมาเนี่ยเตจิเนาะเตจิเอมาเนี่ยเอจอยละหกใบอยู่เนี่ยแล้วผมใบอ่ะโซนของบุกลบจอวิ่งกองทุกวิ่งโซนของบุกลบจออ่ะจังเน็ตว่าทำไมแบบยังคือบานสำหรับโกลน้องทอมพอดคือมาเอออันเบียนโซนหนึ่งมุกเตะคือแบบนี้นี่คือจีเนตเวอร์ซามราดของยืนไอพีเวอร์ซิก็ไม่ได้บาดเมื่อกองนี้ก็เลยนับไปเลยนั่งจะกัดโยนเลยนี่แบบนี้ EC EC ได้ฮะนี่แล้วนับเพื่อเดือดเราดอกเรียกอะไรเนี่ยอ่ะโซนไรนี่ยังขึ้นใบเทียบโรเบียโซนนั่งมีโซนบุญดำโซนบุญดำมันยังมองใบเต็มประมาณตัวเถอะยังอ่านยังไปจากไรนะคอกนี้เดี๋ยวคอกนี้อะไรนะคอกนี้จากเอหนึ่งบีแล้วยังไปจากเอหนึ่งบีนี่จ้ะอ่าโซนของพวกนี้ยังตุกนอนได้แล้วยังไปจีฮิซาดิมอนน้องมาตัวมีนบุญปิดโอเคแล้วต่อสามร้ายกิโยไอพีนั่งตัวแอร์ท้าจะเลือกอินเฟสซีรีโซนหรือโซนหรือบุ้ยยันหนึ่งซีรีโซนหรือโซนนะสามร้ายช่วยได้กี่จังโจลของเราไปกระทำน็อตอินเฟสเรียโซนเลยโซนเลยโซน IP เวอร์ชันติกสามราดเรียจีเอพีเลขมาไปปีใบดำด่าได้ยังโจรหมอฮะเบื่อเด็ดอินเฟสเรียโซนเลยโซนเลยมุ้ยเด็กเดียร์ยังสามราดเด็กเดียร์มาเนี่ยยังสามราดไทยมาเดียร์เดี๋ยวติดทูดีโฟร่าในเลือดราวเตอร์เล็กบูนเนี่ยดีโฟร่าพอยมาไอเอสพีให้รีดิสทริบิวต์ดีโฟร์ดาวโจลกับน้องเอียจีเอพีโดเมนโอเคยังจับได้หรือไม่ไปเกิดเทอมันอ๋อเรายังมืออินเทอร์เฟซนักในไอเอสพีโซนซีดีพีไนเบอร์ยังในไอเอสพีคืออินเทอร์เฟซเรียลโซนหรือมุ้ยหรือโซนนะเนี่ยในไอเอสพีโอเคยังไปเกิดเทอมันอ๋อไอพีเวอร์ซิสติกแตรเข้าสัมตุร้ายจะลาโซนเจ
chạy đạp từ rìa xôn lưu xôn thái cho lực nông rào tớ chia chia phí bay tớ miền hạ miền hạ phí bên xích chụp bụng hạ phí bên xích rào tớ chia chia phí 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 redistribute static cho chia chia phí hạ phí bên xích hả ở đây hả cái này nếp cả đi phô ra đi phô ra chanh tao ít xí hình phê hình phê hiện เรียโซนโซนมวยไปพังไอซ์พีอีกเรามีนิโคลามวยเที่ยวมาติดเชื่อธรรมดานี่มีนิโคลาอันนี้มีนิโคลาวัดอันมีเต้ยังยิงเราอันนี้ปราถาย่อมมีนิโคลาปราหมอนี้ปราหมอนี้ปราหมอนี้จังหวัดยิงไปกับมันโดนเขาเอียจีเอฟพีพีใบเดิมยิงรีดยุดสตาร์ติกจังราวเตอร์นี่หนึ่งปอดนิโคลาปอดราวเตอร์สิเดนออกยังมีโซเหมือนนี้มีนิโคลาวัดโซไทพีเปิดติดกลางยังเคยยิงนิโคลามวยได้เด็ดเป็นเบียร์นั่นเนี่ยที่โฟร่ามุ้ยคือเปลือกบานเจนที่ยาจีออกทีเฮ้จังราวทิ้งยังหายยัยเรื่องนี้มีไอพีเนอะนี่ดูสิโอเคกินมีได้ไอพีให้เอาให้เรามุ้ยที่จับจับโจลสวิตชิงรอเคยสวิตชิงนกหอมไหมนะเป็นรถชวนสวิตชิงยังนกหอมเลยเดิมบานฮาสปีที่เราแล้วยังคือแล้วเนี่ยจอมมูจำยิงสตาร์ติกจำยิงสวิตชิงพอร์ตสิชูรุทีจะทุยไหนสวิตชิงชูรุทีสวิตชิงชูรุทีไม่ได้บ้านะกับไปเกิดคะแนนยังกับไปเกิดฮอสแนมชั่วโมงตลาดตลาดไปอ๋ออ๋อสี่วอร์นิ่งดับวอร์นิ่งอะไรนู้นชั่วโมงตะวันตีเฮ้ยอินบอลไลน์คอนโซลคือซิสโกอินบอลสกิลคือคลาสเฮ้ยรอดพาสเวิร์ดถึงออสเดจิคลิติกคือยังเตาจีอินกริปยังไปมาหนึ่งกิโลไปอินกริปพาสเวิร์ดของออนลองราวเตอร์สวิตเยอะสวิตพาสเวิร์ดอินกริปสั่นเดี๋ยวมันติดสัตว์ดอนพอร์นานอัลปรายังแต่พอร์นานอัลปราอัลเป็นจันนักคือสัตว์ดอนจอดก่อยังจับดับฟืนพอร์ดอินกริปมีนาพอร์เลยมุ้ยปีใบบุญดับมุ้ยดับแปรมันไปบุญยังพอร์ดนั่นคือสัตว์ดอนจอดจับดับมันไปเกิร์มอ่ะจับไปเกิร์มเทมนอลสิ่งที่ in the ball secret คลาสมันเนี่ย line console draw password disco line v device zone ระดับพรามเตอร์ password disco ให้ encrypt password ถึงอ๋อ service password encryption ให้ bender mode ช่วยที่ไหม warning เราจะดัดสัญญาณของน้องโอเคเป็น warningสัญญาหนึ่งอดเมียนปัญหาสัญญายิงประเดิมสัญญาไอ้ประจบสัญญาหนึ่งวิ่งยังยังประเดิมสัญญาพี่ร้อยยังประจบสัญญาพี่ร้อยวิ่งดูไรเจ้ามือตีสัตว์ดอนพอดถึงอดอัดปลายังพาวนาดับแรกละพอดเล็กมูยังมือดำรุกพอดเล็กมูดับพอดเล็กบุญปลาเล็กมูเล็กปีเล็กใบเล็กบุญไอ้พอดเล็กดับมูอัดปลาพอดเล็กดับพรำปลาเอาคนสุพรรณเล็กดับมูปลาพอดเล็กดับพรำปลาพอดเล็กเล็กบุญปลาจังยูนิเวอร์ซัลทอดเลขพรำตัดอ่อนเลขดับเลขดับปีตัดอ่อนเลขดับบุญเลขดับผมมุ้ยตัดอ่อนเลขแบบเพย์บอยแล้วยำจังไปมากับบ้านในบ้านพอดของอ่อนสมองทำไมเด็กอินเตอร์เฟรย์ฟาโซนหรือพรำตัดอ่อนเลขดับฟาโซนเลขดับมุ้ยยังเปล่ายังดับปีตัดอ่อนเลขดับบุญดับพรำยังเปล่ายังฟาโซนเลขดอกพรำยิงปลาเจ้าดอกผมมุ้ยดอกมาไพ่ใบไหมเนี่ยรวมไพ่บุญยิงปลาเฮ้ยจะคอยดีโอ้บลิกสลัสตัวเฮ้ยจังสัตว์ดอนจอดเฮ้ยนี่สิจุลทีวีสวีดเดี๋ยวเตี้ยก็เตี้ยอะไรนี่ไม่เกี่ยวเป็นพอร์ตฟรีจังพอปีปีจะเกิดช่วยกี้ระบายกับบานพอโจลคนนี้แล้วอีเซอร์ชันนอลเนี่ยยังจะเราทุกอีเซอร์ชันนอลเดียดเดี๋ยวเราจำเบอร์ซักจะเธอเป็นนะปีท่าอินเดอะบอลสวิตช์พอร์ตซิชูรุตี้โอเคสวิตช์พอร์ตซิชูรุตี้ซะยังสวิตช์นั่นคือเราตีโนจีสวิตช์คือตีนโยมเราทำเอาไว้ไงพอร์ตซิชูรุตี้เราเลือกสวิตช์ใบได้คะแนนจากพีซีคะแนนจากพีซีมีพอร์ตเลยมันคลาสไปบุ้นดับแรม
ให้นับมูลโอเคแล้วจุดที่คือถ้าทำไปเกินพอจะจะเซสพอร์ชั่น allow only one party allow only one เท่าไหร่จะทำมาคือบางยังอินบอร์ดพอจุดที่คือยังไอที่จีดีโฟคือ allow แต่มูลพอ allow แต่มูลมาแต่โจเลย in the board ได้ยังไม่เลิร์นมาแต่ install to running config อันนี้อินบอร์ดพอร์ชั่นใหม่ที่ทาสกีนะจังนะมาแตรสกียังไม่ได้ทาไปเลยเลื่อนมาแตรมันคือไปแอร์โจลกับน้องแกรนดิ้งคอนเฟกคือไว้กับมันมาแตรยังหนึ่งน้องพอร์ตสกูวาเลชันอิสดิสบอลพอร์ตดิสบอลพอร์ตเท่าไหร่หมดวิ่งกี่ทีมีหมดใบมีริสตริกโปรเทคภายในสัตว์ดอนยังจะหมดไหมนะริสตริกริสตริกได้เท่าไหร่เราหมดใบของนี่นะใบจากน้องพอร์ตซิลูทีสกีพอร์ตซิลูทีมีหมดสัตว์ดอนprotect ហើយនឹង restrict បាយនឹងផងនាងបាយសាត់ដនបើសិនជាយើង allow តែ2ម៉ាក់ត្រេះបើមានម៉ាក់ត្រេះ3ចូលមកផងនឹងសាត់ដនចូលទៅដល់ protect យើង allow តែ2ម៉ាក់ត្រេះមានម៉ាក់ត្រេះ3ចូលមកធ្វើម៉េចវា send log វាដាក់ log message ថាអូមានម៉ាក់ត្រេះ3ចូលមកហើយយើងខ្ញុំ allow ទេចាំដល់ពេល protect protect ដូចគ្នាអញ្ចឹងដូចគ្នានឹង restrict អញ្ចឹងថាម៉ាក់ត្រេះ3ចូលមកគឺវាអត់ allow ទេក៏ប៉ុន្តែអត់មាន message display យើងណាស់ស៊ីรีสเตรคือเจนลบพิเศษกับยืมมือนักน้องคอนโซลน้องคอนโซลยืมลบคอนโซลแล้วคือเคยลบพิเศษมาเตะไปยืมอะไรเราตะปีอับเซนเตสคือปรับฮะดีนายจอวิริเจกจอนโอเคแล้วต่อจับดังฟื้นโอ้ยงฟลีไปกับมันในกี้ไม่มุ้ยสวิชพาสเวิร์ดคริปชันไหมเนี่ยไว้เนี่ยเดี๋ยวดิโอเคไว้เดี๋ยวโอเคแล้วเนี่ยมวยเตี้ยคือถ้าคอนฟิกเกอร์พอร์ตฟ้าไอ้อินบอลบีพีดียูการ์ดพอร์ตฟ้าไม่ได้ทำไหมอีกดอกแซ่โจ้คลิมคือจำบานเราหาสแตนเนี่ยเอาเงินปูกรอยอย่างนี้คือใจปูคิวเต็มดอกอันนั้นคือยึดโดยดิสบอลสเปนิกรีจอนจังก่อนแต่เอาสิดิสบอลสเปนิกรีจอนบอลสันเงินสวิตช์สเตนสเปนิกรีบีพีดียูการ์ดมองทำไหมអាចបាក់ពួរអញ្ចឹងយើងត្រូវ in the board BPU card អង្គរៈរបស់ spanning tree កុំអោយមាន BPU ពិសេស send មក interface ហ្នឹង send មកត្រប់ចោលអានេះគេហៅថា BPU card គឺដូចជាអង្គរៈរបស់ spanning tree ដើម្បីការពារកុំអោយ port ហ្នឹងគេមាន send BPU message ចូលមក BPU message គឺជា message មួយដែល send ចេញពី switch this was spanning tree ចោលក៏តែយើង interval BPU card ដើម្បីរកចាំមើល port ដែលយើង disable ថាបើសិនជាមានណាសិន BPU មក port ហ្នឹងគឺត្រប់ message នឹងចោលអាហ្នឹងគឺទូរទីបក BPU card មូលហេតុអីបានយើងធ្វើអញ្ចឹងឧទាហរណ៍ថាវិញនិយាយទៅ port នេះគឺ root break ណាវិញទៅតាម root break នេះគឺ switch មួយទៀតគឺ port root break នេះគឺ PC ហើយយើង interval port fast port fast ហើយពេលដែលយើង disable spanning tree ចោលហើយចាំបើសិនគេគេតអា PC គេតដាក់ពីដែលមាន priority មកតែតូចទៀតហើយគេបោះមកឲ្យបោះយើងយកអានេះតែជំនួសព្រោះព្រៃអានេះមិនខ្លាយទៀតដូចចាំថាយើងត្រូវពីមកយើងត្រូវតែទេយើងយកមកយកកាប់ wall PC នេះយកពី disable នេះ body ពីយកទៅរកចាំទៅថាបើសិនមាន port នេះក៏មាន asset ពីអត់ត្រកចោលអត់ចាត់ត្រកចោលអានេះទូទៅពីពីកាអូខេឥឡូវចាប់ដល់ធ្វើចាប់ Why not ប្រើទៅចាប់ហើយទី3ហើយខ្ញុំវាយមកទៀតកុំអុយអស់យ៉ាប្រែលេខ3ទៅទី3ខ្ញុំឡើងទៅវាយ speed password គ្រីបសិនទេទៅហើយដល់អស់ខ្វះហើយតា speed password គ្រីបសិនโอเคឥឡូវយើងចាប់ដើម configure ខ្ញុំ configure មក comment ឲ្យបាន3 interface តម្ដងអញ្ចឹងខ្ញុំចូល interface តែនេះតែ class 0លើបាន11 class 0លើ10 15ហើយនឹង class 0លើ24 switch port port security comment នេះសំខាន់បំផុតគឺត្រូវណូមក reject មូលហេតុអីโอเค switch port mode set ដាក់ទៅនេះអានេះបាទទៅមកទៀតយើង allow តែមួយម៉ាក់ត្រេះទេ switch port
Partiality maximum มุย because partiality mode เบียดเอาเชียอสมโตมาแต่คือ learn ให้รายโจลับน้องกับเพื่อนเจริญสันจึงมาแต่ tricky เดี๋ยวมาติด partiality คือยังจังดัก mode violation mode เบียดคือ disable part violation mode คือตัดตอนเดี๋ยวมาติดยัง inbound part อ่อนนั่งเกี่ยว part fastเดี๋ยวใหม่ spanning tree port fast inbound port fast คือยึด inbound feature bp ดิจิทัลมุ่ยดังใบจำมือดามเบียนนัสเซน bp ดิจิทัลมุ่ย inbound out บัตเซน drop jaw ยังทำไม่ spanning tree bp ดิจิทัล inbound ยังใบนึงหายใหญ่แล้วอ่ะเตี้ยนี่พอดบอยใบนึงดีบิวยูการ์ดยังยังยังไม่คุณทอพอดหมกรอมันคือยังในยูพีซีชอบการในนามวยดิสบอลกระดอกพีซีจอร์ดสวิตช์โจลไฮสวิตช์นึงมีนไพรออร์ทีนึงมาแต่โตยังสวิตช์รูดบอยเยอะเวียนใหม่เวียนพลายรูดบริกเนี่ยยังทวนโฮลเน็ตเวิร์กบอยยึดเชงไงยังยังไอสโลยังไอคอนเวอร์ชันไอโลทราฟิกยังไปหาจราจรเต็มยังยังกระบะยังดิสบอลสเปนที่จอนแม็กก็มาแต่ยังจะอินบอลบีบียูการ์ดไปลงจังเบอร์ถ้าบัตสันจีมีนสวิตนาสันบีบียูการ์ดเป็นหนึ่งตรอบจอลของมาโจนในเวอร์นี้สักนั่นคือจีซิคิวริตี้ดิสันสวิตเยอะหน่อยรูดบริกเลยบัตสันกะในแจ๊ะเราจะตัวมวยไปกับมันในรูปเรื่องมันไปในรูปเรื่องไตรออร์ที่ถึงมาแต่ก็จะเกี่ยงนะเนี่ยอันนี้คือยังเป็นอันที่มีรูปเรื่องสมองมีมากแต่ไตรออร์ที่ก็จะมาเยอะเนี่ยพอเราโจนี่ยก็ยิ่งทำไมยิ่งเราดีท่าเลยอันที่มีรูปเรื่องเนี่ยยังมีเราดีสปอร์ตเลยที่ชอบมาเยอะไตรออร์ก็จะยิ่งพอไปเซ็นโจนี่ก็ยิ่งมากแต่ที่มีรูปเรื่องมาตัดดอนตัดดอนดิสบอลเลยโอเคเราเทียดเตียนโอเคจับดามเนี่ยโจดาบีแลนะอันนี้คือจิตจอบอ่ะจิตจอบอ่ะจำได้เพียงพอยังครีเอทแนมให้ดึงบีแลนเดลือสวิตช์บอยตามอัตราเตะบอลให้อาซานบีแลนต้องเตะพอร์ตบูริงคลูดconfigure brand like by switch นี่คือจะตรังให้ native vlan 99ตรัง2 vlan 99ที่configure connection ระหว่าง brand like by switch 1คือจะตรัง and attach it 2 vlan 99 99คือจะ native จะตัดเองออกติดโอเคนี่จัง vlan ของយើងគឺ10 20 3 8 9 9 8 8 99ที่เราก็ตามเอาไว้ได้ที่ครับเองแปลงเล็กบูนช่วงนี้ไว้อะไรกันเลยจบหลังตีนยังเคยกับหอมนะจุกใจจำได้ไปด้วยมีแลนเลยตอบแหนมบัวท้าสีแดงแล้วนะมีแลนเลยมาเพย์แหนมชมวท้าฟังชูที่รีบสตาร์ทมีแลนเลย3ซับแนมเกสหรือก็ดีโฟลมีแลนเลย8ใบเลยจำแม่นแลนเลย9บุญที่8ใบแนมเลยจำแม่นสอดคมห้องมีแลนเลย9บุญแนมเพียร์จะเราสร้างมีแลนด์ตัวพอดยังคอนเฟิร์มเทอร์มินอลสมมติอินเตอร์เฟรนฟาโซนหรือปรามดอดอับมุ้ยรีพอร์ตโหมดอัสเซสรีพอร์ตอัสเซสมีแลนด์เลยมั้ยดอปสติดอินเตอร์เฟรนฟาโซนหรือดอปปี้ดอดอับมุ้ยไฮจูบูนจีโซนหรือ
มวยออลิปีรีพอร์ตมอดอัสเซรีพอร์ตอัสเซดีแดนเล็กอัพเฮยยังเราสัตว์ตอนปีอินเฟติเอตคือจีโซนหรือมวยจีโซนหรือมวยในโซนหรือปีจบยังอ่ะไออินเฟติเอตสวิงน็อตเลยทีโอเคอิสิตอินเทอร์เฟซแรงปาโซนหรือดับไบดอมาเพย์บูนพิพอดโมดอาเซพิพอดอาเซดีแลนเล็กสามสับอิสิตอันนี้เรจิเมนต์ออเตพอดเล็กตัวเก่าบูนนี่คืออินเทอร์เฟซปีเล็กบูนดอมเล็กดับบูนคือเนทีวีแลนในเก่าบูนเจ็คอินเทอร์เฟซแรงปาโซนหรือมุ้ยโซนหรือมุ้ยดอเล็กบูนปิดพอดหมดรังปิดพอดรังเนทีวิลเลนเก้าบูนเจอมาตีจึงสัตว์ดอนปีพอดพ่อมายังเป็นสัตว์ดอนอินเทอร์เฟซจีโซนหรือมุ้ยดอเล็กปีสัตว์ดอนโอเคสัตว์ดอนปีนี้เจอพ่อโอเคเราสร้างวีแลนให้เหมือนกันวีแลนให้เติมเต็มเดียดคือถ้าคอนฟิกเกอร์คอนเนคชั่นระเบียงปิดฟิลเล็กใบเติมว่าฟิลแบรนด์เล็กใบเติมฟิลเล็กมูดคือจิตรางพอร์ตนะมวยหน้าเกือบนี่มันเนี้ยอินเทอร์เฟซจีโซนหรือมวยนี่คือจิตรางพอร์ตเช่นคอนฟิกคลาสคอนฟิกเกอร์ตัวน้อยอินเทอร์เฟซจีโซนหรือมวยสปีดพอร์ตโหดทรังพิคอร์ทรังเนทีวิเลนกำบูนกำบูนเรายังสู้วิเลนกำบูนเนทีวิเลนได้ไหมเนทีวิเลนโอเคจังเนทีวิเลนโรลทราฟิกจะฉลองกันเนทีวิเลนคือวีออดมีนแท็กวิเลนไอที่เดินบุยจังทราฟิกนี่คือแซนจีแฟรมธรรมดาแซนจีวีแลนเซนชลองกัดครั้งได้เปลี่ยนเป็นเนทีวีแลนคือเป็นเราแท็กวีแลนอันยูในความบุกบูนรับก่อนวีแลนอีกรอบของเฮียดีมันเลยเฮ้ยแล้วให้มาสาธิตโจดอลจับเดิมคอนฟิกเกอร์สเปนทรีมอดโอเคคือจังสเปนทรีคือทาสฟิกเล็กใบคือยิงคอนฟิกเกอร์ที RSVP เตอร์มาติสฟิกเล็กใบคือยิงทูจิรูดบริกสำหรับวีแลนเล็กดอกหนึ่งวีแลนเล็กเฮ้ยให้สวิตเล็กมุ้ยคือจีแบ็กอัพรูทบริกเป็นสวิตเล็กมุ้ยคือจีรูทบริกสำหรับวีแลนเล็กสามทับสวิตเล็กใบคือจีแบ็กอัพรูทบริกเดี๋ยวเราเทอมไปจ้าหนึ่งวิสุลพอร์ตโจลองดีมอสไปเติมเทอมนอลสเปนกรีวีแลนเล็กดอกเล็กอัพไฮรูทไรเออร์ไรเออร์ยังสเปนกรีวีแลนเล็กสามทับรูทแคนารีเด็ดอ่ะโอเคสเปนกรีโหมดออเอสทีพีเดี๋ยวมันตีจะทุยเลยสวิตช์เลยมุ้ยหนึ่งใบทุยเชียสเปนกรีโหมดออเอสทีพีสเปนกรีอีเลนได้สามสับปลายรูทปลายรีสเปนกรีอีเลนเลยมาเผยดอปรูทแคนารีเดี๋ยวบทีเคยพอนอนไลน์นะอย่าตั้งปากพอได้เมื่อบรอมดิสันคอนฟิกเกอร์ตรังคิงแอนด์อีเซอร์ชันนอลโอเคจังจับดังเอาอีเซอร์ชันนอลเลยจงจับไปอีเซอร์ชันนอลครบเลขปีครบเลขปีคือในจะสวิตเลขปีครบเลขใบคือในจะสวิตเลขมวยให้อีเซอร์ชันนอลว่าเยอะคือยิงปลายปลายเก๋ประปรามโมดจีดีซาร์บอลดีซาร์บอลจีโปรโตคอลอะไรกี้พอชันนอลยังเป็น PLACP หรือ PAGP โอเค PAGP โอเคจังโปรโตคอลซิสโก้เนี่ยยังเป็นโหมดออโต้ให้ดีซาร์บอลจังพออันนี้เลขปีเลขหน่วยปีเลขใบเลขจะเลขมวยโอเคจังอินเทอร์เฟซแรงฟาโซนเลขใบจะเลขบุญชันนอลกรอบเลขมันเลขปีโมดดิเซลบอลโนสับโดนอาภัยไปเจอเท
channel crop crop okay. Drop lake manage by mode visual ball no snow okay thì viên bị smart chứ đi lên bị smart chứ này thì số interface trang trang viên lịch tí lịch bởi số user thì nó summary để áp lực đòn PP mới đây tầm mấy ที่ดูเอกทีพอร์ชนอลเจ้าในทวีคือยิงคลายจีเมมเบอร์มาพอร์ชนอลเลยโอเคจะเอาให้ยิงในที่ก้าวบ่อยป่ะป้าปิ่นดุมีมันซึ่งหน้าเราเต้นบานไอพีก็แล้วเลยฮะอาซายเนทีฟทูเดอร์อาซายเนทีฟเนทีฟวิลเลนเรามือเนทีฟวิลเลนตาอ่อนหน่อยตัวบิสมาร์กอินเทอร์เฟซตรังโซอินเทอร์เฟซตรังซึ่งเนทีวีเลนเก้าบูนี่แต่ซึ่งบิสมาร์กพอลิปอยซึ่งพอลิปอยเยอะเป็นเนทีวีเลนมากจังโซอินเทอร์เฟซตรังโซอินเทอร์เฟซตรังพอลิบูนหลายซึ่งดักเนทีวีเลนได้มากจังซึ่งนอตอินเทอร์เฟซตรังนอตตัวอินเทอร์เฟซพีโอเล็กบูนเด็กบัวอยู่นะเด็กที่ที่พอดมอดที่พอดรังเด็กที่วิ่งได้เล็กกำบัวสิบอินเทอร์เฟซพีโอเล็กพีเล็กไว้เกำบัวโอเคโซนลำเปียกโซนอินเทอร์เฟซรังเด็กที่วิ่งได้เล็กนี่อะไรโอเคกำบัวกำบัวนะฮะมันกำบัวนอนเด็กclass so interface trunk โอเคกำปูนเอาให้ให้ so spanning tree อันนี้จะรูทสตาร์บิลเลนลิทอฟเลยสามสามหน่อยก็ต้องมาเพย์หน่อย so spanning tree บิลเลนลิทอฟจะรูทมาเพย์จะรูทอ่ะสาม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 เป็นรูทเต้เจ้ามาเพย์คือจะรูทโอเคได้ครับเช็คคอยเก้แล้วมือไหมเราจะเช็คเบอร์หมอในไฟล์ที่มีขโมยบาทโอ้พอในเกี่ยวกับสัตว์น้อยพาซิลทีโซนหรือโซนอ่ะบ้านพาซิลโอเคพอคนโฮมูยมือเตี้ยพีเอชพีคลายอันอ่ะบ้านอินบอลเลยดาวเตอร์เอก็จะตัวพ่อเอโอเคจังอันนั้นคือยิงข้อของตัวมันซ้อมมาเยอะจังจะมือเรื่องเวงเชื่อข้อเพียงละดาวเตอร์เอเนี่ยคือ HP มันจะบานเราจับ IP เอจับมอบานให้เติมติดดาวเตอร์นี่ยิงดับพาสซีฟคอโซรันนิ่งพาสซีฟลิกบูอินเทอร์เฟสอินเทอร์เฟสจีโซนหรือโซนให้ได้แต่ด้านนี้อันนี้ก็ได้จีโซนตามบูจอดนะเตอร์นี่แต่แล้วยำลงมาในจอดโซนโซนจอดโซนโซนมีลำเลียงตาหน้าไปไหนดาวเซอร์เอียจีพีอีพีโนพาสซีฟพาสโนพาสซีฟจีโซนหรือโซนเกียร์แลนอันนี้แลนได้แต่แลนปีอ่ะยังแลนทรานซิสบอลได้ไหมนะคอยตีแหมเจ้าเลยตายยิงนะครับยิงไปบูโรเบียไอ้จังเบียร์อีซี่อ่ะ